একবার ডাইনে যাইন, একবার বামে যাইন, একবার সামনে যাইন, একবার পিছনে যাইন, একবার দৌড় মারইন সামনে দিয়া, একবার দৌড় মারইন পিছে দিয়া। আল্লার হাবিবে ডাক দিয়া কইন, "আবু বকর, জীবনে তো বহুত সফর তুমার লগে আমার অইছে, এমন ব্যতিক্রমধর্মী দৌড়াদৌড়ি আর চাইরোবায়দি ঘুরানি তো পাইলাম না। আবু বকর, আমি নবীয়ে জানতাম চাই, একবার পিছন দিকে দৌড় দেও, একবার সামনর দিকে দৌড় দেও, একবার ডাইনে দিয়া, একবার বামে দিয়া দৌড় দেও। আবু বকর, এমন করো কেনে?" ডাক দিয়া কইন, "ইয়া রাসূলুল্লাহ, ওগো নবীজি, আমি আবু বকর, আল্লার হাবিবরে লইয়া আল্লার হুকুমে আমি হিজরত করিয়া মক্কা তনে রওয়ানা দিলাম। কাফির কুফফার অকলে দারুন নদওয়ার বৈঠকো সিদ্ধান্ত করছে নবীজিরে হত্যা করিলাইতো। নবী গো, আমার মনর মাঝে আয়, না জানি কুনু কাফিরে আইয়া আমারে নবীরে পিছন তনে আক্রমণ চালাই দিবো। দৌড় মারি আমি পিছনর দিকে যাই, মনর মাঝে আয় আমি সামনে দিয়া কুনু কাফিরে আক্রমণ চালাই দিবো। দৌড় মারিয়া সামনে দিয়া যাই, ডাইনে দিয়া যাই, বামে দিয়া যাই। আমি আবু বকরর মনর মাঝে, আমি আবু বকর সাথে থাকা অবস্থায়, আমি আবু বকর আপনে রহমতুল্লিল আলামিনর সঙ্গী থাকা অবস্থায়, যদি আল্লার হাবিব সাল্লাল্লাহু আলাইহি সাল্লামর কুনু ক্ষতি অইযায় গো নবী, কাইল কিয়ামতর ময়দানো আল্লায় যদি আমারে জিকাইন, তাইলে আমি আল্লারে কি জবাব দিতাম? এই কারণে আমার মনো যখন আয়, কুনু কাফিরে আইয়া পিছন তনে আক্রমণ চালাই দের, অউ সময় আমি আবু বকর সিদ্দিকে আপনে নবীরে রক্ষা করার লাগি, আমার জীবনটারে আমি আল্লার রাস্তায় কুরবানি করার লাগি দৌড় মারিয়া পিছনে যাই। আর আমি বুঝাইতাম চাই, আবু বকর রে, যদি তুমি লগে থাকা অবস্থায়, তুমি আল্লার হাবিবর সাথে থাকা অবস্থায় যদি নবীজির কুনু ক্ষতি অইযায়, আল্লার গেছে জবাব দিতায় পারতায় নায়। যদি আল্লার হাবিবরে কুনু কাফিরে মারতেই চায়, নবী গো, অন্ততপক্ষে আমি আবু বকর দুনিয়াই তনে বিদায় অওয়ার বাদে পরে আল্লার নবীরে মারতে অইবো।" হযরত শাহ সরদার রহমতুল্লাহ আলাইহির মুবারক ইসালে সওয়াব উপলক্ষে আজকের এই জান্নাতি মাহফিল, মাশাআল্লাহ। ইসালে সওয়াব, আলহামদুলিল্লাহ, কউক্কা আলহামদুলিল্লাহ। খুশির খবর, কারণ ফিতনার যুগে ইসালে সওয়াব লইয়া বেড়াছে, এর দায় ইসালে সওয়াব করার খুব দরকার। উরুস লইয়া তো বেড়া অইতো, কারণ উরুসর নামে যেটা মাটিয়া উরুস চলের, হিগুলিয়া বালাটা লইয়াও সুব চলের। আল্লাহ জানি না আপনারার গেছে কুন দরবারর পানি হরি হরি বইলা বিষয় কিতা। আল্লার ওয়াস্তে একটু আগুয়াইয়া বইলে খুশি অইমু। দোয়া করমু আল্লায় এর বদলা দুনিয়াইত দিবা, আখেরাতো দিবা। আল্লার ওয়াস্তে একটু মায়া করি আগুয়াইয়া বউক্কা। সামনর ফাঁকা জাগা মারিয়া বউক্কা, যে ভাইয়াইন রাস্তাত আছইন, মাহফিলো আইউক্কা। আল্লাহ আমার ভাইয়াইনগুনতনে রাস্তাত আওয়ার তৌফিক, মাহফিলো আওয়ার তৌফিক দেও। আর যদি সুযোগ পাইয়াও যদি আইন না, তো তারে সারা জীবন রাস্তা রাস্তা চক্কর দেওয়াই। হউর বাড়ির ভিতরেও নিও না। ও অইছে। অখন আইবো ইনশাআল্লাহ। সম্মানিত হাজিরিন, আল্লার এক মকবুল ওলির ইসালে সওয়াবর মাহফিল, আলহামদুলিল্লাহ। আল্লায় আমরারে কবুল করছইন। আল্লার দরবার ভিক্ষা চাইমু, আল্লায় আমরার এই মুবারক মাহফিলো হাজিরি খানরে কবুল করতা, বিনিময়ে দুনিয়া এবং আখেরাতে ভালাই নসিব ফরমাইতা, কউক্কা আমিন। মুবারক মাহফিল, হযরত উলামা একরাম অকলে বয়ান দিছইন, বিশেষ করি মাহফিলর প্রধান অতিথি প্রধান অতিথি মহোদয় ইনশাআল্লাহ কিছু সময়কুর ভিতরে তশরিফ আনরা। আল্লায় যদি দয়া করইন, আল্লার ওলির আওলাদ, আল্লার ওলি তশরিফ আনরা, আপনারার সামনে গুরুত্বপূর্ণ বয়ান পেশ করবা। আমার ভাইয়াইন্তে অত্যন্ত আদর করিয়া, মায়া করিয়া আমি হতভাগারে একটা বিষয় ঠিক করিয়া দিছইন। আর আজকের মাহফিলর লাগি বড় খাটিছে। মাহফিলটাও আল্লার এক ওলির শিরোনামে, আর আমি গুলামরেও বিষয় দিছইন ওলি আল্লার শান মান সম্পর্কে। আল্লায় গুলামরে বুঝাইবার, কইবার তৌফিক দিতা, কউক্কা আমিন। সম্মানিত হাজিরিন, পবিত্র কালামে পাক তনে দুই টুকরা আয়াতে কারিমা তিলাওয়াত করছি। এক টুকরা আয়াতে কারিমা তিলাওয়াত করছি। আল্লায় ফরমাইন, "ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহ।" হে ইমানদারেরা, তোমরা আল্লাহকে ভয় করো। সুবহানাল্লাহ। অউ কথার মাঝে আমার বাক্কা নিজর গেছে নিজর বাক্কা বেড়া লাগে। যোগ্য উলামা একরাম অকলে আমার কুনু বেড়াছেড়া অইলে আল্লার ওয়াস্তে অখান ছুটাইয়া দিন যান। নিজর গেছে অউ বেড়া লাগে যে যারা ইমানদার, এরারে আল্লায় কেনে কইলা ভয় করার লাগি। অবশ্যই যেরা বেঈমান, যেরা কাফির, যেরা বেদ্বীন, যেরা নাস্তিক, যেরা মুরতাদ, যেরা আল্লারে মানে না, নবীরে মানে না, ধর্ম মানে না, যেগু শয়তানর পথে চলে, অগুরে আল্লায় কইতা আছিল আল্লারে ভয় করার লাগি। কেনে আল্লায় ইমানদাররে কইলা, তুমিতাইন আল্লারে ভয় করো? এর বড় একটা হেকমত অইলো, আল্লায় ইমানদাররে, আল্লাহ রাব্বুল ইজ্জতে ইমানদাররে বড় মায়া করইন। আর আল্লায় খিয়াল করাইয়া দিতা চাইছইন, ও ইমানদার অকল, শয়তান নামক এক বস্তু আছে, শয়তান একটা আছে, যেগু তুমাতানর প্রকাশ্য শত্রু। ইগে চাইবো তুমাতানরে লাইনচ্যুত করতো, চাইবো তুমাতানরে ডাইভার্ট করিয়া বেড়া লাগাইয়া নাফরমানি কাম করাইয়া লাইন আউট করতো। এরদায় আমি আল্লায় তুমাতানরে কইয়ার, তুমিতাইন আল্লারে ভয় করো। আর ভয় করার অর্থ অইলো এই, আল্লারে যে মানুষে ভয় করার মতো করে, তখন 24টা ঘন্টা ই মানুষ আল্লারে উদ্দেশ্য করিয়া তার জীবন চালায়, আল্লার নামর উপরে ইস্তেকামত থাকার চেষ্টা করে। আর আল্লার নামর উপরে যে মানুষে ইস্তেকামত থাকতে চায়, ই মানুষে অবশ্যই অবশ্যই আল্লারে ভয় করবই করবো। আর আল্লারে ভয় করিয়া যদি সত্যিকার অর্থে আল্লার গুলামির জিন্দেগিখানরে হে বাছিয়া নিতে পারে, আল্লার গুলামির জিন্দেগিত যদি আল্লার গুলামে সময় ব্যয় করতো পারে, তাইলে ই মানুষটার লাগি আল্লায় পুরস্কার রাখছইন দুনিয়ার সুখ শান্তি আর পরকালে জান্নাত। জুরে কইন সুবহানাল্লাহ। বুঝিয়া থাকলে জবাব দিন যান। ইমানদারর লাগি দুনিয়া আখেরাতে খুশির খবর আছে নি না নাই? দয়া করি মাতউক্কা, আছে নি না? ইন্নাল্লাযীনা আমানু ওয়া আমিলুস সালিহাত লাহুম জান্নাতিন তাজরি মিন তাহতিহাল আনহার। কউক্কা সুবহানাল্লাহ। নিশ্চয় যাহারা ঈমান এনেছে, নেক কাজ করেছে। যেরা ঈমান আনছইন আর আল্লার গুলামির উদ্দেশ্যে নেক কাজ করছে, তান তানর লাগিও আল্লায় কইরা জান্নাত নামক নিয়ামত। জুরে কইন সুবহানাল্লাহ। যে জান্নাতর তলদেশে রইলো আল্লার পক্ষ তনে নহর অকল। সুবহানাল্লাহ। আল্লায় নহর জারি করিয়া দিছে। সুবহানাল্লাহ। পরওয়ারদিগারে আলমে ইমানদার অকল, যারা আল্লার উপরে ইমান আনিয়া নেক কাজ করে, তারার লাগি দুনিয়ার সুখ শান্তি, পরকালর মুক্তি, জান্নাত আল্লায় চিরস্থায়ী ঠিকানা ঠিক করিয়া দিবা। জুরে কইন সুবহানাল্লাহ। আল্লায় ই আয়াতে কারিমার মাঝে ইমানদার অকলরে প্রথমে কইলা ভয় করো। আমি জিকাইতাম চাইয়ার, আমরা যদিও আল্লার গুলাম দাবি করি, যদিও আমরা আল্লার গুলামির জিন্দেগির দাবি করি, কিন্তু যেভাবে আল্লার গুলামি করার কথা, যেভাবে আল্লার বন্দেগি করার কথা, আমি হতভাগার দৃষ্টিতে সেইভাবে আমরা আল্লার গুলামি করতাম পারিয়ার না। কথাখান ঠিক নি না ঠিক নায়? যেভাবে আল্লার গুলামি করার কথা, ইলা আমরার দ্বারা সম্ভব নি ভাই? জুরে মাতউক্কা, সম্ভব নি? সম্ভব না। এর বাদেও আমরার একটা আশা আছে, আল্লাহ, আমরা হতভাগা, গুনাগার, অযোগ্য, কিন্তু আমরা দাবি করি আমি গুনাগার, কিন্তু আমি ইমানদার। আল্লার ওয়াস্তে জবান খুলিয়া কউক্কা, আমরা কিতা? জুরে কইতা নানি, আমরা কিতা? ইমানদার। আর ইমানদার যদি আল্লায় আমারে কবুল করিলাইন, হয়তোবা আসামির কারণে আমি জেল খাটতে পারি, অর্থাৎ গুনাগার অইয়া যাওয়ার কারণে আমি দুজখো যাইতে পারি, কিন্তু ইমান নামক নিয়ামত থাকার কারণে আল্লায় আমারে চিরস্থায়ী জাহান্নামী বানাইয়া রাখতা নায়। একদিন না একদিন আল্লার খাস দয়ায় অথবা আমার নবী কামলিওয়ালার সুপারিশ শাফাআতর ওসিলায় আল্লায় দয়া করিয়া আমারে জাহান্নাম তনে মুক্তি দিয়া চিরস্থায়ী ঠিকানা জান্নাত বানাইয়া দিবা। বড় করি কইতে অইবো, সুবহানাল্লাহ। তাইলে তো আমি ইমানদার অওয়ায় আমার দাম আছে নি না নাই? দয়া করি মাতউক্কা, দাম আছে নি না নাই? আছে। দ্বিতীয়টা অইলো, আল্লারে ভয় করার কথা আল্লায় কেনে কইলা? আমরা তো আল্লারে ভয় করি নি সাব অকল? একটু জবাব দেউক্কা, মাতইন না ভাইসাব, আল্লাহ মাতইন না। বালা করি বুঝিয়া জবাব দেউক্কা, আপনে আমি আল্লারে ভয় করি নি? আত্তা নাই। আল্লারে ভয় করইন নি? আল্লারে ডরাইন নি? জি না। আমরা যেখানে জি না কইছি, বেয়াদবি মাফ করবা। আমরা আল্লারে ডরাই, কিন্তু যেভাবে ডরানির ইলা আমরা আল্লারে ডরাইতাম পারছি না, পারিয়ার না। আর নাইলে আমি কইমু, আমরা মুখদি কই আল্লারে ডরাই, কাজে আমরা আল্লারে অনেকে ডরাই না। মাতউক্কা সাব, আল্লারে ডরাইছইন আল্লার নবীয়ে, নবী রসুল পয়গাম্বর অকলে। আল্লার নবী অকলে আল্লারে যেভাবে ডরাইছইন, হজরত আদম আলাইহিস সালাম, আমরার বাবা আবুল বাশার, সৃষ্টির প্রথম নবী হজরত আদম আলাইহিস সালামে আল্লারে এমন ডরানি ডরাইছইন, এই জমিনো আওয়ার বাদে 350 বছর আল্লারে ডরাইয়া কান্দিছইন। খালি কান্দিছইন না, 350 বছরর মাঝে একটা দিন আল্লারে ডরাইয়া মাথাটা উপরেদি তুলছইন না, আল্লারে ডরাইয়া। সুবহানাল্লাহ কইন না। তাইলে এরা আল্লারে ডরাইছইন, মাত্তা নায় সাব। এরা আল্লারে ডরাইছইন না নি? আল্লারে ডরাইছইন। সাহাবী অকলে আল্লারে ডরাইছইন। ডরাইছইন নি? মাত্তা নায়। সাহাবী অকলে আল্লারে ডরাইছইন নি? ডরাইছইন। তাবি অকলে আল্লারে ডরাইছইন। আল্লার প্রিয় বান্দা অকলে আল্লারে ডরাইছইন। আমরার লাখান হতভাগা অকল, সেই রকম আমরা আল্লারে ডরাইতাম পারি না। আমরার ডরানিটা, আল্লাহ তুমি মাফ করিও, অনেক সময় আমরা ছোটবেলা খেলাইতাম, ছোটবেলা আমরা অনেক সময় খেলাইতাম, তো এক হুরুতায় আরক হুরুতার সামনে গিয়া আঙ্গুল লড়াইয়া কইতাম, "কছাইন বাঘ ডরাস নি?" তো ইগে কইতো, "না, ডরাই না।" বুলে, "বালা করি কও।" অউ কইতো, "অয় ডরাই, ডরাই।" তে কইতো উঠিয়া, "অউ চউখে লড়ি গেছে, মানে অউ তুমি ডরাইছো।" খেলাইতাম ছোটবেলা। আমরার কারবারটা অইগেছে অলা। ভাই, আল্লাহ ডরাও নি? জি অয়। আল্লাহ ডরাও নি? জি অয়। আল্লাহ ডরাও নি? জি অয় বা। লে আল্লাহ ডরাতে ভাই মিছা মাতো নি? মাতে না কিচ্ছু। গাল ফুলাইয়া বই থাকে। এর অর্থ কিতা? হে আল্লারে ডরাইয়া মিছা মাতে। নাউজুবিল্লাহ। ইলা অনেক মানুষ আছে, আল্লাহ ডরায় মুখদি কয়, কিন্তু মিছা মাতারে গলার মালা বানাই দিছে। মাতইন না কেনে ভাই? ভাই, আল্লাহ ডরাও নি? জি অয় ডরাই। আল্লাহ ডরাও নি? জি অয় ডরাই। বুলে, "ভাই, হাছা করি কও, নমাজ খান পড়ো নি?" বুলে, "সপ্তাত একবার শুক্রবারে অইলে আর কি।" গালিয়াইবা বাবা, ইলা মানুষ নাই আমরার দেশো। সাপ্তাহিক নমাজি আমরার দেশো নাই, খালি শুক্রবারই নমাজি। আমি সবচেয়ে বেশি কাস্টমার অইলো সাপ্তাহিক। পাঁচ ওয়াক্তি নমাজি বেশি না সাপ্তাহিক নমাজি বেশি? তিন তালা মসজিদ ভরি যায় সাপ্তাহিক নমাজি, আর এমনে পাঁচ ওয়াক্ত দেখা যায় মাত্র দেড় কাতার। হে বেটার লাগি সপ্তাহে একদিন, আর আপনার লাগি ডেইলি পাঁচ ওয়াক্ত। না, আমার সবর লাগি পাঁচ ওয়াক্ত। তে আল্লারে যদি ডরাই তে আমি নমাজ পড়মু না কেনে? আল্লারে ডরাও নি? জি অয়। তে আরো বেটার ফুড়ির বিয়া ভাঙ্গাইছো নি? মাতে না কিচ্ছু। আগলো সরিয়া যায়, বুঝা যায় কারবারি চাচা হি। মাতইন না অইলে বাঁচাও। আল্লারে ডরাও নি? জি অয়। গরিবর মাল মারিয়া খাও নি? জি অয়। খায়। শুনা ভাইয়াইন, আমার কথায় দুঃখিত অইন না জানো, আমরা আল্লার গুলাম, নবীর উম্মত। আমরা যদি আল্লারে ডরাই, তাইলে আমরা এই কাজগুলা আমরা যেভাবে আল্লার হুকুম, নবীর তরিকা, অলা আমরা মানিয়া চলার দরকার আছে নি না নাই? আত তুলিয়া কইতে অইবো, আছে নি না নাই? আমি আমার ক্ষমতায় চলমু, আমার ইচ্ছায় চলমু, না আল্লার হুকুম, নবীর তরিকা মতো চলমু? অউ আল্লায় কইয়া দেইন, ও গুলাম অকল, তুমিতাইন আল্লারে ডরাও, তুমিতাইন আল্লারে ডরাও। আর আল্লারে ডরাইয়া কেবল শেষ নায়, আল্লায় বুঝাইতা চাইন, "ওয়া কুনু মাআস সাদিকিন।" আমার প্রিয় বান্দা অকল, আমার সত্যবাদী বান্দা অকল, আমার গুলাম বান্দা অকল, আমার প্রিয় পাত্র অকলর লগ তুমিতাইন ধরো। কেনে? দুনিয়ার এক সিস্টেম অইলো, যে যেকটা শিখতো চায়, সেই জিনিসর ডাক্তরর গেছে যাইতো অয়। কেউ ড্রাইভারি শিখতে অইলে আরেক ড্রাইভার বন্ধুর গেছে গিয়া ট্রেনিং দিত। আমার লগে একটু মাতইন জানো, না মাতলে তো আমি কুনু সুবিধা করতাম না। আমার কথা বুঝইন নি? যে ড্রাইভারি শিখতে অইবো, এইন কিতা বাড়িত খালি ঘরো বই পড়ি পড়ি ড্রাইভারি শিখিলিবা তো? কিভাবে স্টিয়ারিং ধরা লাগবে, কিভাবে পাও দি চাপ দেওয়া লাগবে, কিভাবে সোজা হয়ে তাকাইতে হবে, অতা পড়লে তাইন ড্রাইভারি শিখিলিবা তো? জি না। বাস্তবে তাইন আরক ড্রাইভার সাবর লগে গিয়া ট্রেনিং দিতে অইবো। মাতইন না কেনে? ঠিক নি? একজন ভাইয়ে ড্রাইভারি শিখতে অইলে ড্রাইভারর লগে লগ ধরিয়া ট্রেনিং দিতে অইবো। পাইলট অইতে অইলে আরেক পাইলটর লগে ট্রেনিং দিতে অইবো। মাস্টার অইতে অইলে লেখাপড়া করিয়া তাইনও যোগ্যতা অর্জন করতে অইবো। এক কথায় ডাক্তার অইতে অইলে আরেক ডাক্তারর লগে লেখাপড়া করিয়া বাস্তবে তাইন ট্রেনিং দিয়া ডাক্তার অইতে অইবো। ঠিক তেমনি ভাবে ই জমিনর মাঝে আল্লার ভয় করা শিখতে অইলে যেতা মানষে আল্লারে ভয় করছে, অতা মানষর লগ ধরিয়া আল্লার ভয় করা শিখতে অইবো। ঠিক নি না? ঠিক না? অখন চিন্তা করতাম অইবো, আল্লারে ভয় করছইন কুন মানুষ অকলে? বলে, যেতা মানুষ অকলে এই জমিনর মাঝে আল্লার পক্ষ তনে পুরস্কার পাইছইন, যেতা মানুষ অকলে আল্লার পক্ষ তনে এনাম পাইছইন, পুরস্কার পাইছইন, অতা মানুষ অকলে আসলেই আল্লারে ভয় করার কারণে, আল্লার গুলামি করার মতো করার কারণে এই জমিনো আল্লায় তারারে পুরস্কৃত করছইন। জুরে কইন সুবহানাল্লাহ। আল্লায় তারারে ঘোষণা করিয়া দিছইন, "আনআমাল্লাহু আলাইহিম", আমি আল্লার পক্ষ তনে তারারে আমি পুরস্কার দিলাম। 1 লম্বর মিনান নাবিয়্যিন, 2 লম্বর ওয়াস সিদ্দিকিন, 3 লম্বর ওয়াশ শুহাদা, 4 লম্বর ওয়াস সালিহিন, ওয়া হাসুনা উলাইকা রাফিকা। চিৎকার করিয়া কউক্কা সুবহানাল্লাহ। এরাই আল্লার প্রিয় বন্ধু, যারারে আল্লায় মায়া করিয়া এই জমিনর মাঝে আল্লার পক্ষ তনে আল্লায় তারারে দুনিয়ার জমিনর এবং পরকালর পুরস্কার ঘোষণা করিয়া দিছে। তাইলে আল্লারে ভয় না করিয়া পুরস্কার পাইছইন, না আল্লারে ভয় করিয়া পুরস্কার পাইছইন? আল্লার কথা হুনিয়া পুরস্কার পাইছইন, না আল্লার কথা উল্টামি করিয়া পুরস্কার পাইছইন? আল্লার গুলামি করিয়া পুরস্কার পাইছইন, না ভন্ডামি করিয়া পুরস্কার পাইছইন? ফিরাকি বলতে আমরার কিছু মানষে মনে করে ভন্ডামি। আর আইজকে এক গুরু মেয়াসাব অকল বার অইগেছইন, মাশাআল্লাহ। তাইন লাগাম ছাড়া মাততে মাততে উঠিয়া কইরা, ফিরাকি বলতে কিছুই নেই। মাগনায় কোম্পানি খুলছত রে ভাই, বালা কোম্পানি খুলছত। খালি ইগুর নাম অইগেছে শিরিক বেদাত ইন্ডাস্ট্রিজ। মানে ই কোম্পানি তনে শিরিক আর বেদাত উবার খালি। আমার ভাই অকল উঠিয়া কুরআন শরীফর মাঝে অলি আল্লাহ নাই, নাউজুবিল্লাহ। অথচ কুরআন শরীফো অলি আল্লাহ, অহরহ অলি আল্লাহর বাস্তব ঘটনাও আল্লায় তুলিয়া ধরছে। কুরআন শরীফো অলি আল্লাহর শিরোনামে আল্লায় সূরাও নাজিল করছইন। জুরে কইন না সুবহানাল্লাহ। আমি একটু পরে যাইরাম, আমার কথাত একটু জবাব দিতে অইবো। সত্যিকার অর্থে ই জমিনো আল্লাহর পুরস্কার যারা লাভ করছইন, দুনিয়া এবং আখেরাতে যারা আল্লাহর পক্ষ তনে পুরস্কার লাভ করছইন, সত্যি করি কউক্কা, এরা কি আল্লাহরে না ডরাইয়া পুরস্কার পাইছইন, না ডরাইয়া পুরস্কার পাইছইন? আল্লাহর গুলামি না করিয়া পুরস্কার পাইছইন, না আল্লাহর গুলামি করিয়া পুরস্কার পাইছইন? জি, আল্লাহর কথা হুনিয়া পাইছইন নি, না আল্লাহর লগে উফতামি করিয়া, উল্টামি করিয়া পাইছইন? অবশ্যই আল্লাহর কথা হুনিয়া পাইছইন। না কিতা? তাইলে এর মাঝে 1 লম্বর গুরু কারা? নবী অকল। দয়া করি কউক্কা, 1 লম্বর কারা? অবা সাব অকল, আপনারা নমাজো পড়ইন, ইমাম সাবর ঘরে ডেইলি আপনারা কইন, "ইহদিনাস সিরাতাল মুস্তাকিম।" এর অর্থ কিতা? আল্লাহ চালাও আমারে সরল সঠিক পথে, সুজা পথে। কুন পথ? সিরাতাল্লাযিনা আনআমতা আলাইহিম। যে পথে যাওয়ার কারণে তুমি এক গুরু মানষরে তুমার পক্ষ তনে পুরস্কার দান করছো। না বাবা, ইয়ান জুরে কইতে অইবো, সুবহানাল্লাহ। আমি ইমাম সাবর ঘরে খাড়া অইয়া কইয়ার, অথবা ইমাম সাবে কইরা বাদে আমি আমিন কইয়া শরিক অইয়ার। আলহামদুলিল্লাহি রাব্বিল আলামিন তনে যখন ইহদিনাস সিরাতাল মুস্তাকিম পর্যন্ত যায়, তখন আমি সারা গায়রিল মাগদুবি আলাইহিম ওয়ালাদ-দাল্লিন বাদে আমি আমিন কই। মাতউক্কা একটু। আমিন কওয়া মানে ইমাম সাব আপনে যা কইছইন সারাত আমারও সমর্থন, কউক্কা আমারও সমর্থন। আপনে যা চাইরা ইখান আমিও চাইয়ার। অলা নায় নি বা সাব অকল? আমিন কওয়া মানে আপনে হুজুরর লগে সমর্থন দিলা। অনো হুজুরে আইয়া, মৌলানা আইয়া দোয়া করলা, আপনে দোয়ার বাদে হুজুরে কইলা, "আল্লাহ, দুনিয়ার তামাম মুর্দেগান অকলর রুহে পাক ওই মাহফিলর সওয়াব পৌঁছাই দেও।" আপনারা কইলা আমিন। এর অর্থ কিতা? বলে, "হুজুর, আপনে যেলা চাইরা, আমরাও অলা চাইয়ার।" মাতইন না? তে বুঝা গেল আমিন মানি সমর্থন। তে আপনে পড়িয়া কউক আর ইমাম সাবর লগে সমর্থন করিয়া কউক, একটু আগে আপনে কইলা, "ইহদিনাস সিরাতাল মুস্তাকিম।" আল্লাহ মরে চালাও, আমারে চালাও সরল সঠিক পথে। সিরাতাল্লাযিনা আনআমতা আলাইহিম। কোন পথে? বলে, যে পথে চলার কারণে তুমি আল্লাহ একগুরো মানুষরে এনাম বা পুরস্কার দান করছো। মাতখান বুঝাইতে পারছি? এখন অউ কথা যুদি আল্লারে আমি জিকাই, "ও আল্লাহ, তুমি কারারে এনাম বা পুরস্কার দিছো?" অউ কথা বাদে আল্লায় কইরা, "আনআম আল্লাহু আলাইহিম", আমি আল্লার পক্ষ তনে এনাম দিছি আমি আল্লায়, মিনান নাবিয়্যিন, 1 নম্বরে নবী অকলরে, ওয়াস সিদ্দিকিন, 2 নম্বরে সত্যবাদী অকলরে, সিদ্দিকিন অকলরে, ওয়াশ শুহাদা, 3 নম্বরে শহীদ অকলরে, ওয়াস সালিহিন, 4 নম্বরে আমার প্রিয় পাত্র নেকগার বান্দা অকলরে। আমার কথাখান পরিষ্কার অর, আমি বানাইয়া কইয়ার নি না কুরআন শরীফ তনে কইয়ার চাও? তাইলে বুঝা গেল আল্লার পক্ষ তনে পুরস্কার লাভ করছইন কয়গুরো মানষে? আল্লার ওয়াস্তে জবান খুলিয়া কউক্কা, কয়গুরো? মাশাআল্লাহ। এই ভাই। ভালা আছইন? আমার মাত বুঝরা নি সাব অকল? ইলা আমরা অখান জিকাইছি আপনারারে যে যখন আমি আল্লার পক্ষ তনে পুরস্কার ঘোষণা করা অইছে চাইরগুরো মানষরে, নিশ্চয় এরা আল্লার হুকুম পালন করিয়া, আল্লার সন্তুষ্টি অর্জন করিয়া দুনিয়াইত তনে যাওয়ার কারণেউ তো আল্লায় তারারে পুরস্কার দান করছে। দয়া করি জবাব দেউক্কা, অলা নায়নি কথা? এখন যুদি আমি একজনরে জিকাই, "ওগো নবীজি, ওগো আল্লার নবী, আপনে কি আল্লারে ডরাইছইন?" আল্লার নবীয়ে জবাব দিবা, "বাবা, ও আমার উম্মত, ও আল্লার হাবিব রহমতুল্লিল আলামিনর উম্মত, ও আল্লার বান্দা, ও আল্লার বান্দি, আমি আল্লায় আমারে নবী বানাইয়া দিছলা, আমি জীবনে সবচেয়ে বেশি ভয় করছি আমার আল্লারে।" অইতা নায়নি? সুবহানাল্লাহ। আমি আল্লারে ভয় করছি, আমি আল্লারে ডরাইয়া, আল্লার সন্তুষ্টি অর্জন করার লক্ষ্যে, আল্লার গুলামি করার লক্ষ্যে, আল্লার হুকুম পালন করার স্বার্থে আমি আমার জীবনের প্রতিটা কদমে আল্লার ভয়টারে সামনে রাখিয়া আমি আমার জীবন চালাইছি। ইব্রাহিম আলাইহিস সালামরে আমার নবীজি গিয়া দেখলা মেরাজো, ষষ্ঠ আসমানো, সপ্তম আসমানো গিয়া দেখলা যে হজরতে ইব্রাহিম আলাইহিস সালাম জান্নাতি পরিবেশে বনো, ছোট ছোট বাচ্চাইন্তে খেলাধুলা কররা আর খুব সুন্দর আসন। হজরত জিব্রাইলে কইলা, "ইয়া রাসূলুল্লাহ, ও মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আপনে সালাম দেউক্কা।" নবীয়ে সালাম দিলা। হেইন সালামর জবাব দিলা, নবীর লাগি দোয়া করলা। হজরত জিব্রাইলরে নবীজিয়ে জিকাইন, হজরত জিব্রাইল আলাইহিস সালামরে আমার নবী পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জিকাইন, "ভাই জিব্রাইল, ই কে? এত সুন্দর পরিসরে বওয়াত, আর বার এই সপ্তম আসমানর মাঝে এত সুন্দর অইয়া বওয়াত, আর ছোট্ট ছোট্ট বাচ্চাইন কান্দা বায় যে, অত সুন্দর উদ্যান, এত সুন্দর জান্নাতি পরিবেশ, আর বাচ্চাইন্তে খেলাধুলা করা, ই কে?" হজরত জিব্রাইল আলাইহিস সালামে কইলা, "ইয়া রাসূলুল্লাহ, এইন অইলা আপনার মুসলমান জাতির পিতা হজরত ইব্রাহিম আলাইহিস সালাম, আপনার পূর্বপুরুষ, আপনার বাবা।" সুবহানাল্লাহ কইন। নবীজিয়ে জিকাইলা, "ই বাচ্চাইন কি?" বুলে, "ইতা বাচ্চাইন অইলা দুনিয়াত নাবালিগ থাকা অবস্থায় যেতা বাচ্চাইন মারা গেছইন, অতা বাচ্চাইন্তরে আল্লায় হজরত ইব্রাহিম আলাইহিস সালামর তত্ত্বাবধানে এরারে রাখি দিছইন। এরা ই জান্নাতি পরিসরো থাকবা, কিয়ামত পর্যন্ত নবী ইব্রাহিম আলাইহিস সালামর তত্ত্বাবধানে তান কান্দাত এরা রইবা। বাচ্চাইন্তে বাচ্চাইন্তে এক সময় কুনু বাচ্চাইন্তে বাচ্চাইন্তে লাগি গেলে, বাচ্চায় কষ্ট পাইলে, কান্দিয়া আইয়া নবী ইব্রাহিম আলাইহিস সালামর গেছে কান্দাত আয়, আল্লার নবীয়ে সান্ত্বনা দিয়া বিদায় করইন। এত সুন্দর পরিবেশে আল্লার নবীরে আল্লায় রাখছইন। জুরে কইন সুবহানাল্লাহ। যদি জিকাইন নবী ইব্রাহিম আলাইহিস সালামরে, "নবী, আপনে কি করছইন? জীবনে আল্লারে ডরাইছইন?" আল্লার নবীয়ে কইবা, "আমার জীবনর সবচেয়ে বেশি ডর আছিল আমার আল্লার লাগি, আমার জীবনর সব চাহিদা আছিল আমার আল্লার লাগি, আমার জীবনর সব চাওয়া পাওয়া আছিল আমার আল্লার লাগি। নমরুদ বাহিনী আমারে আগ্নিত ফালাইছে, আইয়া ফালাই দিছে। জিব্রাইলে আইয়া কইরা, 'ও নবী, ও নবী ইব্রাহিম আলাইহিস সালাম, আপনারে আমি সাহায্য করি।' হজরত জিব্রাইলরে আমি জবাব দিছি, ও জিব্রাইল, তুমার সাহায্যর দরকার নাই, আমার আল্লার নাম লওয়ায় তারার দুশমন অইছি। সুতরাং আমার আল্লায় যুদি চাইন, আমারে আগ্নির ভিতরে আমারে হেফাজত করতা পারবা, তুমার সাহায্য চাইয়ার না। আমার আল্লা যুদি খুশি অইযাইন, আমার আল্লারে খুশি করার লাগি শতবার আমি অগ্নিকুণ্ডত ঝাঁপ দিতে রাজি আছি। সুতরাং আমি আল্লার নবী ইব্রাহিম আলাইহিস সালামে যা করছি একমাত্র আমার আল্লারে খুশি করার লাগি। আমার কথা আমি বুঝাইতে পারলাম না? আল্লায় বাঁচাইছইন নি না বাঁচাইছইন না? يا نار كوني بردا وسلاما على إبراهيم। আল্লায় বাঁচাইছইন নি আগ্নির মাঝে? বাঁচাইছইন। বিবি বাচ্চারে নির্বাস দিলা, বিবি বাচ্চারে বনবাস দিলা, আল্লা সন্তুষ্টির লাগি। নিজে হিজরত করলা, আল্লা সন্তুষ্টির লাগি। বাচ্চাগুরে গিয়া দেখাত লাগিয়া মায়া লাগিগেলো, আল্লার হুকুম অইগেলো, আল্লায় কইলা, "কুরবানি দেও।" অউ কুরবানিটা দিলা আল্লা খুশি করার লাগি। খানায়ে কাবা, বায়তুল্লাহ বানাইলা আল্লা খুশি করার লাগি। এক কথায় সারাটা বর্ণাঢ্য জীবন আল্লার নবী হজরতে সাইয়েদনা ইব্রাহিম আলাইহিস সালামর এই সুন্দর জীবনটা আছিল কেবল আল্লার ভয়ে, আল্লারে খুশি করার লাগি। তাইলে আল্লার নবীরে আল্লায় পুরস্কার দিছইন নি না দিছইন না? ঠিক তেমনি ভাবে প্রত্যেক নবী অকলরে আল্লায় পুরস্কার দিছইন। কেনে? সুজা জবাব, এরা যা করছইন, সারা করছইন আল্লারে খুশি করার লাগি, আল্লারে ডরাইয়া, আল্লার সন্তুষ্টি অর্জন। বড় করি কউক্কা সুবহানাল্লাহ। والصديقين, দুই লম্বরে সত্যবাদী অকল। দুই লম্বরে কারা? সত্যবাদী। এক লম্বর সত্যবাদী অইলা রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বাদে দুনিয়ার মাঝে সমস্ত উম্মতে মুহাম্মদীর মাঝে সর্বোচ্চ সম্মানিত সবচেয়ে বড় সত্যবাদী, অর্থাৎ পয়গাম্বর অকল বাদে আর আমার নবীর উম্মতর মাঝে সবচেয়ে বড় সত্যবাদী। পয়গাম্বর অকল বাদে আদম আলাইহিস সালাম তনে নিয়া কিয়ামত পর্যন্ত যত ইমানদার মুমিন মুসলমান আইবা, সারার মাঝ তনে আল্লায় উত্তম বানাইয়া দিলাইছইন হজরতে সাইয়্যিদুনা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা। এবার তা বড় করি কইতা নায় নি, সুবহানাল্লাহ। এইন কেমন সত্যবাদী আছলা? বুলে, যান সত্যবাদিতার সার্টিফিকেট স্বয়ং আল্লায় দিয়া দিলা। জুরে কইতা নায়, সুবহানাল্লাহ। আল্লায় দান করিলাইলা, যেইন মেরাজর সাক্ষী দেওয়ার কারণে আল্লায় তানরে সিদ্দিক উপাধি দান করাইলা। সুবহানাল্লাহ। সত্যি করি কউক্কা চাইন, এইন আল্লারে ডরাইছইন না তো? মাত্তা নায় আপনে। হজরতে সাইয়েদনা আবু বকর সিদ্দিকে আল্লারে ডরাইছইন। আল্লার রসুলর প্রিয় সাহাবী, তামাম সৃষ্টি জগতর উম্মতে মুহাম্মদীর এক কলিজার চেয়ে প্রিয় ব্যক্তি হজরত সাইয়েদনা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর মতো জলিলুল কদর সাহাবী, আল্লার নবীর উম্মতর মাঝে সমস্ত আদম সন্তান নবী পয়গাম্বর অকল বাদে সমস্ত মানব জাতির মাঝে সর্বোচ্চ মাকামওয়ালা ব্যক্তি হজরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু আল্লারে কেমন ডরাইছইন, এর বাস্তব দৃষ্টান্ত লেখছইন যে আল্লার নবীয়ে যেদিন আইয়া হিজরতর রাইত উঠিয়া কইছলা, দরজাখান নক করছইন গভীর রাত্রে, সাথে সাথে ভিতরে তনে আওয়াজ আইছে, "لبيك وسعديك يا رسول الله، فداك أبي وأمي يا حبيب الله।" ওগো নবীজি, আমার আব্বা আম্মা আপনার উপরে উৎসর্গ অউক্কা। নবী গো, আমি আবু বকর আপনার সামনে হাজির। নবীজি কইন, "বারই যাও, আল্লার হুকুম অইগেছে, হিজরত অইছে।" বারই গেলা। একবার ডাইনে যাইন, একবার ডাইনে যাইন, একবার বামে যাইন, একবার সামনে যাইন, একবার পিছনে যাইন, একবার দৌড় মারইন সামনে দিয়া, একবার দৌড় মারইন পিছে দিয়া। আল্লার হাবিবে ডাক দিয়া কইন, "আবু বকর, জীবনে তো বহুত সফর তুমার লগে আমার অইছে, এমন ব্যতিক্রমধর্মী দৌড়াদৌড়ি আর চাইরোবায়দি ঘুরানি তো পাইলাম না। আবু বকর, আমি নবীয়ে জানতাম চাই, একবার পিছন দিকে দৌড় দেও, একবার সামনর দিকে দৌড় দেও, একবার ডাইনে দিয়া, একবার বামে দিয়া দৌড় দেও। আবু বকর, এমন করো কেনে?" ডাক দিয়া কইন, "ইয়া রাসূলুল্লাহ, ওগো নবীজি, আমি আবু বকর, আল্লার হাবিবরে লইয়া আল্লার হুকুমে আমি হিজরত করিয়া মক্কা তনে রওয়ানা দিলাম। কাফির কুফফার অকলে দারুন নদওয়ার বৈঠকো সিদ্ধান্ত করছে নবীজিরে হত্যা করিলাইতো। নবী গো, আমার মনর মাঝে আয়, না জানি কুনু কাফিরে আইয়া আমারে নবীরে পিছন তনে আক্রমণ চালাই দিবো। দৌড় মারি আমি পিছনর দিকে যাই, মনর মাঝে আয় আমি সামনে দিয়া কুনু কাফিরে আক্রমণ চালাই দিবো। দৌড় মারিয়া সামনে দিয়া যাই। ডাইনে দিয়া যাই, বামে দিয়া যাই। আমি আবু বকরর মনর মাঝে, আমি আবু বকর সাথে থাকা অবস্থায়, আমি আবু বকর আপনে রহমতুল্লিল আলামিনর সঙ্গী থাকা অবস্থায়, যদি আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি সাল্লামর কুনু ক্ষতি অই যায় গো নবী, কাইল কিয়ামতর ময়দানো আল্লায় যদি আমারে জিকাইন, তাইলে আমি আল্লাহরে কি জবাব দিতাম? এই কারণে আমার মনো যখন আয়, কুনু কাফিরে আইয়া পিছন তনে আক্রমণ চালাই দের, অউ সময় আমি আবু বকর সিদ্দিকে আপনে নবীরে রক্ষা করার লাগি, আমার জীবনটারে আমি আল্লাহর রাস্তায় কুরবানি করার লাগি দৌড় মারিয়া পিছনে যাই। আর আমি বুঝাইতাম চাই, আবু বকর রে, যদি তুমি লগে থাকা অবস্থায়, তুমি আল্লাহর হাবিবর সাথে থাকা অবস্থায় যদি নবীজির কুনু ক্ষতি অই যায়, আল্লাহর গেছে জবাব দিতায় পারতায় নায়। যদি আল্লাহর হাবিবরে কুনু কাফিরে মারতেই চায়, নবী গো, অন্ততপক্ষে আমি আবু বকর দুনিয়াই তনে বিদায় অওয়ার বাদে পরে আল্লাহর নবীরে মারতে অইবো। তাইলে আল্লাহর ডর ভিতরে আছিল নি না আছিল না? নবীর মহব্বত আছিল নি না আছিল না? একটু চিন্তা করইন যে নবীয়ে জিকাইন, ও আবু বকর, অত গভীর রাইতে ইয়া নক করলাম, দরজা খুলিল্লায় ঝটপট। ইয়া রাসূলুল্লাহ, আইজ তনে দীর্ঘ 4 মাস মতান্তরে, 6 মাস আগে আপনে নবীজিয়ে কইছলা, আবু বকর, মক্কাত মনে হয় থাকা যাইতো নায়। ও আবু বকর, এই মক্কা তনে হয়তো আমরা যাইতে গিয়ে। নবী গো, আমি আবু বকর সেই দিন তনে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি সাল্লামর কথারে কানর মাঝে জাগা দিয়া, আপনে নবীজি আমারে ফরমাইছলা, ওগো নবীজি, আপনে আমারে ফরমাইছলা, আবু বকর হিজরত করিয়া যাইমুগি, তুমি আমার হিজরতর সাথী অইবায়। কসম গো নবীজি, সেই দিন তনে দিনর বেলা আপনার দরবারো খেদমতো সময় কাটাই, রাতের বেলা আইয়া যখন ঘুমাইতাম যাই, বিছনারে উদ্দেশ্য করিয়া ডাকিয়া কই, আবু বকরর বিছনা, তুমার লাগি অতদিন পর্যন্ত পিঠ লাগাইয়া ঘুমাইবার সুযোগ নাই, যতদিন আমি আল্লাহর হাবিবরে লইয়া হিজরত না করছি। সারা রাইত আমি দরজার কান লাগাইয়া, টেক লাগাইয়া খাড়া অই থাকতাম যে কুন দিন আমার নবীজি আইবা আর আইয়া আমারে ডাক দিবা, আর আমি সময় মতো জবাব দিতাম পারতাম নায়। আল্লাহর নবীর কুনু ক্ষতি অই যাইবো, নবী গো, আমি আল্লাহর গেছে কিতা জবাব দিমু? সুবহানাল্লাহ কইতা নায়? হাছা করি কউক্কা, এরার ভিতরে আল্লাহর ডর আছিল? তাইলে আল্লায় এরারে পুরস্কার দিতা না? আল্লাহর ওয়াস্তে জবাব দেউক্কা, পুরস্কার দিতা নি না দিতা না? দিতা? 3 নম্বরে নবীজিয়ে ফরমাইন, "ওয়াশ-শুহাদা", শহীদ অকল। আল্লায় ফরমাইন, "ওয়াশ-শুহাদা", শহীদ অকল। আল্লায় কইন, "ও দুনিয়ার মানুষ, 3 নম্বরে আমি আল্লায় এনাম দিছি, পুরস্কার দিছি শহীদ অকল।" দুনিয়ার সুখ শান্তি, দুনিয়ার ইজ্জত, আর পরকালের জান্নাত। জুরে কইন সুবহানাল্লাহ। দুনিয়ার সুখ শান্তি বলতে আমরা তো মনে করি টেকা কতটি অই গেছে, আর গাড়ি বাড়ি আর দুতলা ডুপ্লেক্স বাড়ি, মোটামুটি খেলা জমি গেছে, ওলা নায় নি? বউত বেটাইন আছইন কুটিপতি, ভিতরে যন্ত্রণায় ঘুম আর না। আর বউত ফকির মানুষ আছে, অউ সারাদিনে ভিক্ষা করিয়া যেগুন খার, আর বেটার দোকানো বিছনা করিয়া লাগে না, বালুর মাঝে মাটিয়ে চাটিয়ে উঠিয়া আল্লাহ দিলে নি ঠান্ডা ঘুমার। কুন বেটা সুখী? হ্যাঁ, ই ফকিরির এক মজা আছে না নাই? এটা দুনিয়ার সুখ শান্তি বলতে মনে করইন না জানো, টেকায় পয়সায় ধনে জনে সুখ, জি না। আল্লায় তারারে, আল্লাহর পক্ষ তনে তারার প্রত্যেকটা কাজর মাঝে তৃপ্তি দান করিলিছে। জুরে কইন সুবহানাল্লাহ। আমার ভাই অকল, বন্ধু, শহীদ অকল আল্লাহরে এমন ভাবে ডরাইছইন যে ডরানির কারণে তারা জীবনটারে কুরবানি করিলাইছইন, তবুও তারা ই জমিনো আল্লাহর পথ তনে চুল পরিমাণও সরতে চাইছইন? মাতইন না। আমরার লাখান মানুষ অইলে তো ফতুয়া বার অইযিবো, ফতুয়া বার অইযিবো। কিতা ফতুয়া? বলে, জান বাঁচানি ফরজ। মাত্তা নাই। অউ যেরা রাস্তাত খাড়া আছইন, তারা ইতা ফতুয়া দিতা পারবা, জান বাঁচানি ফরজ। জানি না আর্জেন্টিনা না ব্রাজিল, হিনো খাড়া কেনে। আল্লাহ, অত অইল ধরি ডাকলাম। দয়া করি আইউক্কা, সুযোগ থাকলে বই যাউক্কা। ও ভাই, জান বাঁচানি ফরজ ইখান বুঝলে, জান দেওয়া ফরজ ইখান জানো না। মামলতো বেড়াছেরা, মাতইন না, মামলতো ভুল নাই, সুদো বেড়াছেরা। ওই, ওই, মামলতো ভুল নাই, সুদো বেড়াছেরা। অউ কারবারে পাইলিছে। লক্ষ্য করউক্কা কথাটা। শহীদ অকলে আল্লাহরে ডরাইছইন? মাত্তা নাই। শহীদ অকলে আল্লারে ডরাইছইন নি বা সাব কও? জি অয়, ডরাইছইন। ডরাইছইন, এমন ডরানি ডরাইছইন, জীবন কুরবানি দিলাইছইন, দিলাইছইন না খালি, বারবার দিতে চাইছইন। আর কইছইন যে, "আল্লাহ, তুমি আমার কুরবানিরে তুমার রাস্তায় কবুল করো, একবার নায়, শতবারও তুমার রাস্তায় আমি কুরবানি অইতে রাজি আছি।" তাইলে আল্লায় তারারে এনাম দিতা না নি? মাত্তা না, এনাম দিতা না নি? দিতা। আমি বাট্টি বাট্টি করি অখান শেষ করি যাই আমার মূল কথাত। 4 নম্বর, والصالحين, নেকগার অকল, নেকগার, দিনদার, মুত্তাকি, পরহেজগার, আল্লাহওয়ালা, নবীওয়ালা, ওয়ারাসাতুল আম্বিয়া, হক্কানি উলামায়ে হজরত, হক্কানি অলি আল্লাহ অকল, যেরা আল্লারে ডরানির মতো ডরাইছইন, এরারেও আল্লায় পুরস্কার দিছে। বড় করি কউক্কা সুবহানাল্লাহ। এরারে আল্লায় কিতা দিছে? জুরে মাতউক্কা, কিতা দিছে? পুরস্কার দিছে। কারণ এরা আল্লারে ডরাইছইন। কুরআন শরীফর মাঝে সূরা কাহাফ একটা সূরা আছে। বাবা, হাফিজ সাব কই? সূরা কাহাফ একটা আছে না নি? সূরা কাহাফ একটা আছে। এই সূরা কাহাফ কুনু নবী অকলর শিরোনামে নায়, সাতজন আল্লার মকবুল বন্দার শিরোনামে, আল্লায় আসহাবে কাহাফর শিরোনামে এই সূরা কাহাফরে যে করছইন। এই সূরা কাহাফো সাতজন বন্দা আল্লার দ্বীন কবুল করিয়া তারা বেঈমান বেদ্বীন রাজার কবল তনে বাঁচার লাগি, তারার ইমানরে রক্ষা করার লাগি, তারা দেশ ত্যাগ করিয়া ইমান বাঁচাইবার লাগি, আল্লারে ডরাইয়া ইমানর হেফাজত করার লাগি দেশ ত্যাগ করছলা। সেই ঘটনাখানরে আল্লায় আমার নবীরে হুনাইয়া কিয়ামত পর্যন্ত উম্মতে মুহাম্মদীর শিক্ষা হাসিল করার বাস্তবায়ন করিয়া দিছইন। জুরে কইন সুবহানাল্লাহ। আল্লায় কিয়ামত পর্যন্ত উম্মতে মুহাম্মদীরে শিক্ষা গ্রহণ করার সুযোগ করিয়া দিছইন। সুবহানাল্লাহ। আল্লার অলি অকল, আল্লার অলি অকলে আল্লারে ডরাইছলা। কারে ডরাইছলা? জবান খুলিয়া কউক্কা, কারে ডরাইছলা? আল্লারে ডরাইছলা। শাহজালাল সাবে কারে ডরাইছলা? জুরে কইতে অইবো, কারে ডরাইছলা? যে আল্লারে ডরায়, মাল্লাহুল মাওলা ফালাহুল কুল। বন্দা যে আল্লারে ডরাইবো, সৃষ্টি জগতর সবতারে আল্লার বন্দার আল্লায় বানাইয়া দিলে। ইখানরে আরো সুন্দর করি কওয়া যায়, যে আল্লার বনি যাইবো, ই মানুষরে আল্লায় সৃষ্টি জগতর সবতা তার আতো তুলিয়া দিলে। আপনে আল্লার বনি যাউক্কা, জগতর সবতা আপনারে আল্লায় দান করিলে। তখন ই জমিনর মাঝে আপনার চলতে অসুবিধা নাই, খাইতে অসুবিধা নাই, ফিরতে অসুবিধা নাই, কিচ্ছুর অসুবিধা নাই। বাহ্যিক দুনিয়াত অনেক মানষর অসুবিধা আছে বউত জিনিসো। আব্দুল আহাদ কুলাউড়াত আইছি, সিলেট চুবানীঘাট যাইতে অইলে 2 ঘন্টা গাড়ি চালাইয়া যাইতাম অইবো। আল্লার কুনু মকবুল বন্দা অইগেলে সেকেন্ডও লাগতো নায়, চকুর পলকর লগে আল্লায় নিতে। কেনে? বুলে, এইন আল্লার বন্দা বনি গেছইন। আর আমার লাখান বেটা আল্লার বন্দা নায়, দুয়ার বেন্দাও বনতাম পারছি। মাতইন না কেনে বা সাব? আল্লার বান্দা। এখন আউক্কা অলি আল্লা কারে কয়? আমার অউ পয়েন্ট মনো রাখইন যেন, আমি ঘুরিয়া আল্লায় তৌফিক দিলে অনো আইতাম। আর সাব তশরিফ আনলে দয়া করি আমারে আপনারা একটু খিয়াল করাইয়া দিবা, কমিটির ভাইয়াইন্তে। সম্মানিত হাজিরিন, অলি কারে কয়? অলি, অলি আল্লা কারে কয়? অলি শব্দের প্রথমত তিনটা অর্থ। আল্লার ওয়াস্তে জবান খুলিয়া কউক্কা, অলি শব্দের প্রথমত কয়টা অর্থ? এ যুবক ভাই, একটু জুরে কউক্কা, কয়টা? অলি আল্লা, যিনি আল্লার বন্ধু, যিনি, বড় করি কউক্কা, যিনি। এখন প্রশ্ন অইলো, যিনি আল্লার বন্ধু, কে আল্লার বন্ধু? যেগিয়ে গোসল করছে না 50 বছরর মাঝে, চুল কাটছে না 35 বছরর মাঝে, নখ কাটছে না 25 বছরর মাঝে, লাল শালু লাগাইয়া আর বটগাছর তলে দেখিয়া মোমবাতি কতটি জ্বালাইয়া আর মানুষ বুঝিয়া খালি হেক্কুত হেক্কুত মারলে পীর অইযিবো। অয়, অয়, না, অগু। বালা করি বুঝইন জানো। অলি, অলি, ওয়ালিয়ুন, ওলি শব্দের অর্থ বন্ধু। কে কার বন্ধু? যিনি আল্লার বন্ধু, ওলি আল্লা। কে আল্লার বন্ধু? যে আল্লার গুলামি করিয়া আল্লারে সন্তুষ্ট করতে পারছে। এক সময় আছিল মানুষটা আল্লার বান্দা, ই বান্দা বান্দেগি করতে করতে, বন্দেগি করতে করতে, আল্লার গুলামি করতে করতে এক সময় আল্লার এতটা নৈকট্য হাসিল করছে, ই বান্দা আর সাধারণ বান্দা রইছে না, এই বান্দা এক সময় আল্লার বন্ধুতে রূপান্তরিত অইছে। বড় করি কউক্কা সুবহানাল্লাহ। সম্ভব নি? মাত্তা না, সম্ভব নি? অবশ্যই সম্ভব, অবশ্যই সম্ভব। আমি জেনারেল অলি আল্লার মাত মাতিয়ার, প্রাইভেট অলি আল্লার মাত মাতিয়ার না। প্রাইভেট অলি আল্লাহর আরো বউত ধারা আছে। আল্লাহর কুনু মকবুল অলির চউখর সামনে কুনু মানুষ পড়ি গেছে, সেকেন্ডর লগে আল্লাহর অলির নজরে করম দিয়া আল্লায় তানরে অলি বানাইলিছে। ইগুলা অইলো প্রাইভেট। আমি জেনারেল আমরার মাত মাতিয়ার। আপনে মুসলমান, কিন্তু ইখান ঠিক নায় নি আপনে ইমানদার? মাতইন না কেনে? ইমানদার তো। আর ইমানদার যারা, এরা যুদি মুত্তাকি অইতে পারে, সত্যিকার অর্থে যুদি আল্লাহর গুলামির জিন্দেগিখানরে যুদি সঠিকভাবে লগ ধরাইতে পারে, সঠিকভাবে আল্লাহর নামর উপরে ইস্তেকামত থাকতে পারে, আল্লাহর হুকুম নবীর তরিকা মতো জীবন চালাইতে পারে, এমনকি আল্লাহর ফরজ বিধানগুলার পাশাপাশি যেগুলা আল্লাহর বন্দার উপরে আল্লায় ফরজ করিয়া দিছে না, এমন বিষয়গুলা যেগুলা আল্লাহর বন্দার ইচ্ছার উপরে, আল্লাহর বন্দা চাইলে করতো পারবো, না করলে অসুবিধা নাই, এমন বিষয়গুলারেও যারা গুরুত্ব দিয়া ফরজ ওয়াজিব ঠিক রাখিয়া, সুন্নত ওয়াজিব ঠিক রাখিয়া, পাশাপাশি নফল ইবাদতির মাধ্যমে এমনভাবে আল্লাহর বন্দা আল্লাহর নৈকট্য হাসিল করে যে এই মানুষটা আল্লাহর গুলামি করতে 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 একসময় এই মানুষটা আল্লাহর প্রিয় পাত্র বনে যায়। আব্দুল আহাদরে রাখছইন আপনারার বাসাত, আপনারার দোকানো চাকরিত, চাকরিত। আমি আমারে দি কইতো গিয়া আর বেড়া লাগতাম না। আমারে আপনে চাকরিত রাখছইন 8 ঘন্টা ডিউটি, সকাল 10টা তনে বিকাল 4টা পর্যন্ত। বেতন অইলো 10,000, দোকানদারিত সাথ দিতাম। বালা করি বুঝিয়া জবাব দিন যান। যদি আমি টাইম মতো যাই আর টাইম মতো ডিউটি করি, ঠিক মতো ডিউটি করি, টাইম মতো আই, তাইলে আমার চাকরি ঠিক আছে, বেতনও ঠিক আছে। যদি আমি চাকরিত যাইতে সময় অবহেলা করি, আইতে সময় অবহেলা করি, ইচ্ছা করিয়া আমার ইচ্ছা মতো আমি 2 ঘন্টা 3 ঘন্টা আগে আইয়াই, ঠিক মতো ডিউটি করি না, আশা করি আমার চাকরি ঠিক রইবো তো? মাত্তা নাই তো। রইবো তো? আমরা বান্দা, আমরা আল্লাহর বান্দা, আমরা আল্লাহর বান্দা। আর বান্দা অইলা এইন, যেইন আল্লাহর বন্দেগি করইন, যেইন আল্লাহর গুলামি করইন। আল্লাহর গুলামির মাঝে প্রথমত অইলো পাঁচ ওয়াক্তি নমাজ। হাছা করি কউক্কা, আমি যুদি পাঁচ ওয়াক্তি নমাজ ঠিক রাখতে পারি, তে আমার বন্দেগির বন্দা হিসাবে বন্দেগি ঠিক আছে না নাই? মাতইন না কেনে? পাঁচ ওয়াক্তি নমাজ ঠিক, আমি বান্দার বন্দেগি করিয়া বন্দার কাতারো থাকার মতো প্রথমত আমার একটা সিগনেচার পড়ছে, এর বাদে রোজা মাসর রোজা, এর বাদে ফরজ ওয়াজিব সুন্নত নফল সবগুলারে খেয়াল করিয়া আল্লাহর হুকুম নবীর তরিকা মতো আমার জিন্দেগিখান যুদি আমি চালাইতে পারি, আমি বন্দা। দয়া করি মাতুক্কা, আমি কিতা? বান্দা। কিন্তু অউ বন্দার মাঝে কিছু বন্দা আছে আল্লাহর গেছে একটু প্রিয় বনি যায়। কিলা? আমি আব্দুল আহাদে যুদি আপনার লগে চুক্তি অনুযায়ী থাকে 10টা তনে 4টা পর্যন্ত, আর আমি যুদি 8টার সময় গিয়া দোকান খুলিলাই, আর আইতে সময় সন্ধ্যা 6টা, 8টা, রাইত 10টা, 11টা বাজাইয়া সুন্দর ডিউটি পালন করি, সত্যি করি কউক্কা, আপনার মনটা আমার উপরে ভালা অইবো না খারাপ অইবো? আপনার বিকি-সিকি সব ধরনর সাহায্য যুদি আমি আগুয়াইয়া থাকি, আপনার মনটা আমার উপরে ভালা না খারাপ? ঠিক আল্লাহর বন্দা যুদি পাঁচ ওয়াক্তি নামাজ ঠিক মতো পড়ে, রোজা মাসর রোজা ঠিক মতো রাখে, বান্দা হিসাবে আল্লাহর বন্দার ক্যাটাগরিরে রাখার লাগি যেগুলা আল্লাহর হুকুম নবীর তরিকার ভিতরে ফালাইবার কথা, চালাইবার কথা, ইগুলা চালায়, বন্দার বন্দেগি ঠিক রাখে, তাইলে ই মানুষটা আল্লাহর বন্দা হিসাবে ঠিক রইলো। কিন্তু কিছু মানুষ আছে পাঁচ ওয়াক্তি নমাজ বাদেও ফজরর বাদে আরো দুই জাগায় চাইর রাকাত নফল নমাজ পড়ে, ইশরাকর নমাজ পড়ে, চাশতর নমাজ পড়ে, মাগরিব বাদে আউয়াবিন নমাজ পড়ে, রাত্রে তাহাজ্জুদর সময় তাহাজ্জুদ নমাজ পড়ে, জিকির আজকার করে, তসবিহ তাহলিল করে, কুরআন শরীফ তিলাওয়াত করে, আল্লাহর গুলামিত এমন ভাবে সময় কাটায় যেন আল্লাহর বন্দায় উঠতে বইতে চলতে ফিরতে প্রতিটা মুহূর্ত আল্লাহর গেছে, আল্লাহর দরবারো কান্দে। বিশেষ করি যে সময় তাহাজ্জুদর সময় আমরা আল্লাহর গুলাম অকল হিসাবে, আল্লাহর বান্দা হিসাবে আল্লাহর গুলামি করার কথা, ই সময় থাকি আমরা ঘুমো, আর আল্লাহর কিছু বান্দা অকল ঘুম বাদ দিয়া ই সময় আল্লাহর গেছে কান্নাকাটিত থাকো। মাতইন না কেনে? ইলা আছইন নি না নাই? দয়া করি মাতইবা, আছইন নি না নাই? ফুলতলি সাব কিবলা কিতা আমরার লাখান আস্তা রাইত পড়িয়া ঘুমাইতা তো? জি না। খবর লইয়া দেখইন জানো। বদরপুরি সাব আস্তা রাইত আমরার লাখান পড়িয়া ঘুমাইতা না। সিলসিলার বুজুর্গানে দ্বীন অকল আস্তা রাইত পড়িয়া ঘুমাইতা না। ঘুমাইলেও ঘুমানির রুটিন আছিল। কুন সময় উঠিয়া আল্লাহর দরবারো হাজিরি দেওয়া লাগবো, আল্লাহর মকবুল বন্দা অকলর রুটিনর ভিতরে আছে। মাত বুঝরানি? ও আমি আপনে ঘুমাই, এরা ঘুমাইন না। আমি আপনে খাই, এরা খাইতে সময় খুব বুঝিয়া শুনিয়া খাইন। আমি আপনে ফিন্দি, এরা ফিনতে সময় নবীর তরিকারে ফলো করিয়া ফিন্দইন। এক কথায়, যে কাম করলে আল্লাহ খুশি অইবা, যে কাম করলে নবী খুশি অইবা, এমন ভাবে তারার জীবনর প্রতিটা কদমরে তারা চালাইয়া যাইন। ই আল্লাহর বান্দা আর সাধারণ বন্দার স্তরো থাকইন না। এক সময় ই আল্লাহর বন্দার চাওয়া, ই আল্লাহর বন্দার তাহাজ্জুদর অক্তর কান্দা, ই আল্লাহর বন্দা আল্লাহর গেছে আত তুলিয়া চাওয়া আর আল্লাহর দেওয়া সব কিছু মিল অই যায়। ই আল্লাহর বন্দা আছলা আপনার আমার লাখান সাধারণ এক মানুষ, এক সময় আল্লায় তানরে আল্লাহর প্রিয় বন্ধু বানায়। সম্ভব নি না সম্ভব নায়? মাতরা না, সম্ভব নি না সম্ভব নায়? মাইগো, না বুঝলে কইবা আমারে, বুলে, "ভাই, ইখান অইছে না, আরবার অন্য নৌকো।" আমি আল্লাহর গুলাম, আমি আল্লাহর বান্দা। বান্দা হিসাবে আমি বন্দেগি করমু। আমার বন্দেগির একটা কোয়ালিটি আছে, মাতইন না কেনে? আমার বন্দেগির একটা লাইন আছে, আমার বন্দেগির একটা সিরিয়াল আছে, আমার বন্দেগির সুন্দর পদ্ধতিটা আমার নবিয়ে আমারে দেখাইয়া দিয়া গেছে। ঠিক নি না ঠিক না? সুতরাং সেই গুলামি করিয়া যদি আল্লাহর কুনু গুলামে যদি আল্লাহর নৈকট্য হাসিল করতো চায়, ই সুযোগ আছে নি না নাই? জুরে মাতউক্কা, আছে নি না নাই? অউ আল্লায় কইন, "ওয়াকুনু মাআস সাদিকিন।" লগ ধরো আমার প্রিয় বন্দা অকলর। কেনে? বুলে, হেরার লগ ধরলে দেখবায়, এরা খালি পাঁচ ওয়াক্তি নমাজ পড়িয়া শেষ নায়। কুন নমাজর বাদে আর কুন তসবি তাহলিল, কুন নমাজর বাদে কুন নফল নমাজ, কুন নমাজর বাদে কুন জিকির আজকার, কুন নমাজর মাঝে কুন দুরূদ শরীফ, কুন নমাজর বাদে কুন ধরনের ইবাদত করলে আল্লাহ খুশি অইবা, প্রতিটা রুটিন মুআফিক তারার জীবনরে তারা চালাইছে। জুরে কইন না সুবহানাল্লাহ। অউ আল্লায় বুঝাইতে চাইছইন, হে দুনিয়ার মানুষ, একটা ড্রাইভার যদি ড্রাইভারি শিখতে চায়, তাইলে এক ড্রাইভারর কান্দাত যায়। ডাক্তর যদি ডাক্তর অইতো চায়, তাইলে আরক ডাক্তরর কান্দাত যায়। বিজ্ঞ ডাক্তরর কান্দাত গেলে বিজ্ঞ ডাক্তর বনা যায়, বিজ্ঞ ড্রাইভারর কান্দাত গেলে বিজ্ঞ ড্রাইভার বনা যায়, বিজ্ঞ মাস্টরর কান্দাত গেলে বিজ্ঞ মাস্টর বনা যায়। ঠিক আল্লাহর কুনু মকবুল ওলি আল্লাহর কান্দাত গেলে আল্লাহর মকবুল ওলি অওয়া যায়। সুবহানাল্লাহ কইন না, জুরে কইন না সুবহানাল্লাহ। আর যদি এমন না হয়, তাইলে কুরআন শরীফর আয়াতে কিতা বুঝাইবো? আপনে আল্লাহর নবীর লগ ধরতা, সাহাবী অকলর লগ ধরতা, সিদ্দিক অকলর লগ ধরতা, শহীদ অকলর লগ ধরতা, সালিহিন অকলর লগ ধরতা, নেকগার অকলর লগ ধরতা। জুরে কইন সুবহানাল্লাহ। আমি এক বান্দা, আপনে এক বান্দা, কিন্তু আল্লাহর এক বান্দা অইলা হযরত শাহ সর্দার মোহাম্মদ রহমতুল্লাহ। এইন আমরার লাখান এক বান্দা, কিন্তু এখন আর এনরে আমার লাখান সাধারণ বান্দা কওয়া যাইতো নায়। এনরে আমরা কইমু আল্লাহর বন্ধু, অর্থাৎ আল্লাহর ওলি। দয়া করি কউক্কা, এইন কিতা? মাতরা না, এইন কিতা? আল্লাহর ওলি। ওলিয়্যুন শব্দের অর্থ বন্ধু। কার বন্ধু? ওলি আল্লাহ, যিনি আল্লাহর বন্ধু। আল্লাহর বন্ধু অইছইন আল্লাহর সন্তুষ্টি অর্জন করিয়া, না আল্লাহর নাফরমানি করিয়া? তে যেগুইন্তে আমরার দেশো ভন্ডামি করইন আর লাল শালু ফিন্দিয়া খালি ঢুল বাজনা বাজাইন, ইগুইন বন্ধুইন না শত্রু? মাতইন না কেনে? ইগুইন বন্ধুইন না ভন্ড? ইগুইন আল্লাহর বন্ধু না ভন্ড? ইগুইন অলি আল্লাইন না ভন্ড? মনো থাকে জানো, ভন্ডামি করিয়া অলি আল্লাহ অওয়া যায় না। যদি ভন্ডামি করিয়া অলি আল্লাহ অইতো, তাইলে শাহজালালর জীবন তনে আমরা এত সুন্দর ইতিহাস পাইতাম না। আল্লাহর অলির জীবনো কুনু ভন্ডামি আছিল নি বাবাই? শুনা ভাই, এনে জুরে কউক্কা। হযরত শাহজালাল মুজাররদে ইয়ামনি, সুলতানে বাঙ্গাল, হযরতে শাহজালাল মুজাররদে ইয়ামনি রহমতুল্লাহ আলাইহি, এই সুলতানে সিলেটরে আল্লায় কি উচ্চ মুকাম দান করছে, এন পিছনর তো ত্যাগ কিতা আছিল। একটু আগে যে আমি কইলাম, আমি আব্দুল আহাদ কিলা ফেঞ্চুগঞ্জ যাইতাম, কিলা সিলেট যাইতাম, আমার চিন্তা। শাহজালাল সাবর জীবনীত লেখছইন, ইলা অইতো, আল্লাহর অলিয়ে আইজ তনে 800 বছর আগে যে সময় বিমান আছিল না, হউ সময় আল্লাহর অলি হেরেম শরীফ জোহরর নমাজ পড়লে প্রায় সময় আসরর নমাজ আইয়া আল্লাহর অলিয়ে সিলেটর জমিনো আইয়া আদায় করতা। এখন ইটা কিভাবে সম্ভব? ইটা কিভাবে সম্ভব বুলে আমার আখলে আর আমার লাখান সাধারণ মানষর আখলে ইটা ধরা সম্ভব নায়। এক কথায় সম্ভব, আল্লাহর বন্দা আল্লাহর বন্ধু বনি গেছইন। আর বন্ধু যখন বন্ধু অই যায়, আল্লাহর কুনু বান্দা যখন আল্লাহর বন্ধু বনি যায়, বন্ধুর খাতিরে অস্বাভাবিক কামরেও আল্লায় সহজ করিয়া দিলা। ইটা দুনিয়ার নিয়ম। আব্দুল আহাদর দ্বারায় আপনারার আমতৈল নি গ্রামর নাম? আমতৈলর রাস্তার ইটও এখান লাগানি সম্ভব অইতো না সরকারর গর্তন। কিন্তু এমপি সাবে যুদি চাইন তে পারবা নি কিছু লাগাইতা? মাত্তা নায় তো। আর মন্ত্রীরে যুদি কইলাইন, তে তো চাচা বিশ্ব রোড বানাই দিত। মাতইন না কেনে? তাইলে বুঝা গেল আব্দুল আহাদর দ্বারা যেখান অইতো নায়, সারা আমতৈলর সাধারণ মানষর দ্বারা যেখান অইতো নায়, এমপি সাবর দ্বারা ইখান অওয়া সম্ভব। কেনে? বুলে, এর লগে প্রধানমন্ত্রীর বা দেশর প্রধানর একটা সুসম্পর্ক আছে। দয়া করি মাতউক্কা। তে আমার লগে আল্লার এতটা সুসম্পর্ক নাই, শাহজালাল সাবর যে সুসম্পর্ক আছে। যদি শাহজালালর সুসম্পর্ক থাকতো না, তে আব্দুল আহাদ সিলেট গিয়া যুদি সুরমা নদীর পুল ভাঙ্গা পাই, তে হাতরিয়া যাইতাম, নৌকা যাইতাম, ইস্টিমারে যাইতাম, আরো কিচ্ছু যাইতাম। শাহজালাল সাবর তো অলা কিচ্ছু দিয়া যাওয়ার কথা আছিল। শাহজালাল সাব মনে কয় নৌকা কতখান বানাইয়া লইয়া গেছে। অয়, হুনছি কাইজ্ঞে বই লেখিলছে, শাহজালালের জায়নামাজের নিচে বাঁশের চালি ছিল। আমি হুনিয়া কইলাম, "তে তো লগে অখান লেখতে আছিল।" বুলে, "মোর মাই গেছলা মাছ ধোয়াত, তাইন দেখিয়া আইছে।" তো গিয়া সাক্ষী মিললো নি? মাতইন না। কথা কইলে তো নিয়ম অইলো সাক্ষীও লগে তো বাউসাও। সারাটা 800 বছরর সোনালী ইতিহাসে প্রমাণ করে, আল্লার অলি আইতে সময় যত জাগাত বিপাকো পড়ছইন, আল্লার অলি এই বিপাকর সমাধান, আল্লার অলি আইয়া শেষ পর্যন্ত সিলেটর জমিনো আল্লার অলি একটা বা দৃষ্টান্ত স্থাপন করিয়া গেলা। জায়নামাজ আছিল হরিণীর চামড়ার জায়নামাজ। এই জায়নামাজ খানরে পানিত ছাড়িয়া আল্লার অলি একজন একজন করি 360 জন লইয়া উঠলা, নদী পার অইলা, রাজা গৌড়গোবিন্দর লগে সাক্ষাৎ অইয়া এই জমিনো নাফরমানর পরাজয় অইলো, আর আল্লার অলির আল্লায় বিজয় দান দিয়া ই জমিনো ইসলামর পতাকারে উড্ডীন করাইলা। মাত বুঝরা নি? অন আজকের সিলেটর 1 কোটি মুসলমানে এখান অইয়া গিয়া জায়নামাজ এখান না, 170 খান জায়নামাজ দিয়া দেখি এগু বেটারে দি পার করো। দেখবা। সম্ভব নায় নি? কেনে সম্ভব নায়? বুলে, অউ বন্দা আর বন্ধুর মাঝে একটা পার্থক্য। আল্লার ওয়াস্তে মাতইন না কেনে বাছাও? বান্দা আর বন্ধুর মাঝে একটা পার্থক্য। কুনুদিন যুদি যাইন চট্টগ্রাম, হজরত শাহ আমানত রহমতুল্লাহ আলাইহির জিয়ারত করিয়া আইন যান, আল্লার এক বন্ধু। হজরত বদর শাহ রহমতুল্লাহ আলাইহির, শাহ বদর রহমতুল্লাহ আলাইহির জিয়ারত করিয়া আইন যান, আল্লার এক বন্ধু। হউ বগুড়ার জমিনো গেলে হজরতে শাহ সুলতান বলখি রহমতুল্লাহ আলাইহির জিয়ারত করিয়া আইন যান, আল্লার এক মকবুল বন্ধু। হউ বাগেরহাট গেলে আল্লার আরেক বন্দা আছইন খানজাহান আলী রহমতুল্লাহ আলাইহি। এরার এক একটা স্মৃতি এই জমিনো সোনালী অধ্যায় রচনা করিয়া গেছে যে এরা আল্লার গেছে কতটা প্রিয় আছলা। এই জমিনো আইয়া কই তনে, কুন দেশ তনে, কুন জাগা তনে, কুন অবস্থায়, কুন টাইমে, কত তারিখ, কি অবস্থায় ই জমিনো আইয়া আল্লার দ্বীন প্রচার করছইন, সোনার ইতিহাস রচনা অইগেছে। সুবহানাল্লাহ কইলা। এরা আমরার লাখান সাধারণ মানুষ আছলা না গো ভাই। যুদি আমরার লাখান সাধারণ মানুষ অইতা, তে শাহজালাল সাব এই রাজা গৌড়গোবিন্দর জাদুগির অকলর চকুর সামনে টিকিয়া থাকতা পারতা না। আজকে যেগুইন্তে অলি আল্লাহ মানইন না, অতারে জিকাইন জানো, শাহজালাল সাবর ই ঘটনাটা। আল্লার অলি এই জমিনো আইবার আগে দুইবার মুসলমান সৈন্যবাহিনীরে রাজা গৌড়গোবিন্দর জাদুগির অকলে জাদুবিদ্যা দিয়া পরাস্ত করিয়া বিদায় করছিল। কিন্তু আল্লার অলির গেছে তারার জাদুগির অকলে এমনভাবে নত স্বীকার করতে বাধ্য অইছিল, শেষ পর্যন্ত রাজা গৌড়গোবিন্দ সাপর বাক্সত হামাইয়াও জান বাঁচাইবার সুযোগ। সুবহানাল্লাহ, সুবহানাল্লাহ। আল্লার অলি, আল্লার অলি অকল ইনা আমরা বানাইয়া এরারে উপরে তুলার কিচ্ছু নাই। এরার মান বাড়াইছইন কে? জুরে কইতে অইবো, বাড়াইছইন কে? আল্লায় বাড়াইছইন। আল্লায় কিলা বাড়াইলা, ইখান যুদি কওয়াত যাই, তে বাদর যে আয়াত পড়ছি, আলা ইন্না আউলিয়া, আল্লায় কইন নিশ্চয়, সাবধান, সাবধান, সাবধান। কুরআন শরীফো ই আয়াতর মাঝে আল্লায় সাবধানতা প্রকাশ করাইছইন। কেনে? আপনারা এলাকাত আছে কারেন্টর লাইন, কারেন্টর লাইন যে বায়দি গেছে, মাঝে মাঝে সাদা ডেরাম এগু থাকে কারেন্টর বাক্স। ইগুরে আমরার সিলেট ফেঞ্চুগঞ্জ কই আমরা ট্রান্সমিটার বা ট্রান্সফরমার। আপনারা কিতা কইন? ট্রান্সফরমার কইন নি? আচ্ছা, আচ্ছা। ট্রান্সফরমার বা ট্রান্সমিটার যেটারে কয়, ইগুর মাঝে লেখা থাকে, ইগুর মাঝে লেখা থাকে বিপজ্জনক, ডেঞ্জারাস, সাবধান। এর অর্থ অখান নায় নি, বেটায় কইয়া আইছে যে অগুর উপরে গিয়া উঠলে আলাউদ্দিনর মিষ্টি খাওয়া যাইবো। মাতইন না কেনে? বেটায় ইগুত লেখিয়া দিছে বিপজ্জনক, এর অর্থ অখান নানি, মামু আমার কান্দাত আও, আইয়া কত অইল ফাল দেও, তুমারে মিষ্টি খাবাই বিদায় করমু। জি না, বেটায় আগতনে রেড সিগন্যাল দিয়া দিলাইছে। তুমি যত বড় বাহাদুর অও, তুমি যত বড় ক্ষমতাবান অও, তুমি যত বড় শক্তিশালী অও, তুমি যত বড় কোটিপতি অও, চাচা, আমার কান্দাত আইও না, কারণ আমার লগে 36,000, 12,000 ভোল্টর লাইন লাগাইল। আমার কান্দাত আইবা 1 ফুট, 2 ফুট, 3 ফুটর গালাতনে চাচা টান মারি আনিয়া ফুটা করিলিমু। মাতইন না কেনে? কারেন্টর ট্রান্সফরমারে অখান প্রমাণ করে না নি? দয়া করি জবাব দেউক্কা, অখান প্রমাণ করে না নি? ঠিক তেমনি ভাবে আল্লায় কুরআন শরীফো আল্লার মকবুল বন্দা ওলি অকলর শান আলোচনা করতে গিয়া কইন, আলা, সাবধান, সাবধান, সাবধান। ইন্না আউলিয়া, নিশ্চয় যাহারা আমার প্রিয় বান্দা, আমার ওলি বনি গেছে। সুবহানাল্লাহ কইন না। যারা আমার ওলি বনি গেছে, আমি আল্লার বন্ধু যারা বনি গেছে, লা খাউফ, তারার কুনু জাতর খৌফ, কুনু জাতর ডর, কুনু জাতর ভয় নাই। আব্দুল আহাদর ডর আছে, রাত্রে রাস্তা নিরাপদ আছে কি না। আব্দুল আহাদর ডর আছে, জঙ্গলর ভিতরে যাইতে বাঘে খাইবো না, হিয়াল 10-12টায় বেরলেউ চাচা জাগাত পেশাব পায়খানা করিয়া কাপড় নষ্ট অইছে। বউত বেটাইন্তরে ইলা আউরি হিয়ালে পাইয়া কাম লইছেও। মাতইন না কেনে? যত বড় বাহাদুর আপনে থাকউক্কা, আউরি হিয়ালে যুদি রাইত 12টা 2টায় যুদি পাইলায়, আর আতো যুদি কিচ্ছু থাকে না, তে কত বইল কুদাম দিবায় চাচা? কত বইল কুদাম দিবায়? টান আরম্ভ করবো চাইরোবায় তনে। জাগাত পাত্তা পায়খানা করাই দিলে। আব্দুল আহাদর লাখান বেটা, যুদি হিয়াল দেখলে কাপড় চুপড় নষ্ট অইযিবো। হাছা করি কও, আল্লার মকবুল বন্দা অকলর লাগি ইতা হিংস্র জানোয়ারর কুনু ভয় আছে নি? মাতইন না কেনে বা চাও? আছে নি? আল্লার গুলাম নবীর উম্মতর লাগি কুনু ভয় নাই। হায়াতুল হায়াওয়ানর মাঝে আল্লামা দমিরিয়ে তাইন আল্লার বন্দায় বড় সুন্দর করিয়া আনছইন। আল্লার রসুল সাল্লাল্লাহু আলাইহি সাল্লামর এক সাহাবী হযরত সফিনা রাদিয়াল্লাহু তাআলা আনহু এক সময় তাইন তান সাথী অকলর তনে আলাদা অইয়া জঙ্গলর মাঝে দিয়া আটিয়া আইরা। অউ সময় দেখইন এক সিংহ, মতান্তরে বাঘ, একটা সিংহ কিংবা বাঘে তানরে দেখিয়া খফ ধরিয়া বইছে। যে সময় তাইন আইতে আইতে সিংহর সামনে আইছইন বা বাঘর সামনে আইছইন, আর পিছনে ফালাইবার সুযোগ নাই, কারণ সিংহর লগে বাঘর লগে দৌড়িয়া পারা যাইবো তো, ফালাইবার সুযোগ নাই। দেখছইন যে ই বাঘে যে বাটে খফ ধরছে, আমারেউ খাইতে চায়। সাহস সঞ্চয় করিয়া আল্লার নবীর সাহাবী উঠিয়া কইন, "হে সিংহ, হে সিংহ, তুমি আমারে খাইতায়, চিনো আমি কে?" হায়াতুল হায়াওয়ানর মাঝে আল্লামা দমিরিয়ে আনছইন। ডাক দিয়া কইন, "রে বাঘ, এরে সিংহ, তুমি চিনো নি আমি কে? তুমি আমারে খাইবার লাগি খফ ধরিয়া বইছো, আমার পরিচয় জানো নি?" আল্লার রসুলর সাহাবীয়ে কইন, "আমি আর কেউ নায়, আমি মদিনার কামলিওয়ালা রহমতুল্লিল আলামিনর একজন গুলাম।" বড় করি কউক্কা সুবহানাল্লাহ। আমি নবী কামলিওয়ালার গুলাম, আমি নবীর সাহাবী সফিনা। যেই মাত্র খালি এই কথাখান বাঘরে বা সিংহরে শুনাইছইন, সাথে সাথে বাঘ বা সিংহটায় লেজরে গুটাইলিছে। বাঘে বা সিংহয় তার লেজ দিয়া ইশারা দিয়া বুঝাইতো চায়, "ওগো নবীজির সাহাবী, ও নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামর সাহাবী সফিনা, ওগো হযরতে সফিনা, ওগো আল্লার নবীর সাহাবী, আমি আপনারে চিনছি না, আমি আপনারে বুঝছি না, আপনারে আমি চিনতাম পারছি না। না চিনিয়া আপনার প্রতি আমি এমন আচরণ করছি, আমি আপনারে অনুরোধ করিয়ার আমার পিঠে সোয়ার অউক্কা, নতুবা আমারে আপনে অনুসরণ করিয়া আমার পিছু লউক্কা। আমি বাঘে, আমি সিংহ আজকে ওয়াদা দিলাইলাম, আমি আমার নিজ দায়িত্বে নিয়া আপনার কাফেলার সঙ্গী অকলর লগে নিয়া পৌঁছাই দিমু।" শেষ পর্যন্ত নিয়া দিছেও বাঘে, আল্লার নবীর সাহাবীরে তান কাফেলার লগ ধরাইয়া দিছে। বড় করি কউক্কা সুবহানাল্লাহ। তে তো বুঝা যায় আল্লার প্রিয় বন্দা অকল যেরা, এরার লগে বাঘ ভাল্লুকেও সুন্দর আচরণ করছে নি না করছে না? দয়া করি জুরে মাতউক্কা, করছে নি না করছে না? করছে গো ভাই। হযরতে জুনাইদ বাগদাদি রহমতুল্লাহ আলাইহি কুনু সময় সপ্তায় একদিন বাড়িত আইতা মারে দেখার লাগি। আইবার সময় বাঘর পিঠিত সোয়ার অইয়া আল্লার বন্দা আইতা, সুবহানাল্লাহ। ইটা অস্বাভাবিক কুনু বিষয় নায় বন্ধু। আমার পীর ও মুর্শিদ ফুলতলি সাবর জীবনেও অসংখ্য ঘটনা আছে, যে ঘটনাগুলার সাক্ষী এখন পর্যন্ত আল্লাহর ওলির বাড়ির কান্দাত ইলা কিছু মানুষ, বিশেষ করি সাব কিবলার ড্রাইভার সাব এখনো জিন্দা আছইন। আল্লাহর বন্দা অকলর জবান তনে হুনা যায়, আল্লাহর ওলির সামনে বা আল্লাহর ওলির গাড়ির সামনে বাঘ পড়ছে। আল্লাহর ওলিয়ে দেখছইন যে রাস্তা দিয়া দিতে তা চায় না, রাস্তা বন্ধ করিলিছে। আল্লাহর ওলি আগুয়াইয়া গিয়া বাঘর পিঠিত আত বুলাইয়া দিছইন, রাস্তা তনে বাঘ সরিয়া সুন্দর করিয়া রাস্তা করিয়া দিছে। এরা তো আল্লাহর মকবুল বন্দা। শাহজালাল সাবর জীবনী পড়িয়া দেখইন জানো, 13 বছর বয়সো তাইন তান মামা হজরত সৈয়দ আহমদ কবির সাবর গেছে যখন আছলা, শাহজালাল সাব মায়ের দিক তনেও সৈয়দ খানদানর মানুষ, বাবার দিক তনেও সৈয়দ খানদানর মানুষ। সুবহানাল্লাহ, জুরে কইন না সুবহানাল্লাহ। নবীর বংশর মানুষ। হজরত শাহজালাল মুজাররদে ইয়ামানি রহমতুল্লাহ আলাইহির মা মারা গেছলা 2 বছর, মতান্তরে 4 বছর বয়স। আর 7 বছর বয়সো তান বাবা গেছলা ইসলামর জিহাদো, কেউ কইরা 4 বছর বয়সো গেছলা ইসলামর জিহাদো। আর যাইবার সময় ছোট্ট বাচ্চা শাহজালাল মুজাররদে ইয়ামানি রহমতুল্লাহ আলাইহিরে সৈয়দ আহমদ কবির সাবর গেছে আমানত থইয়া গেছলা। ভাই, সৈয়দ আহমদ কবির সাব আছলা শাহজালাল সাবর আপন মামা, অউ কইয়া গেছলা, ভাই, যদি আমি ময়দানো শহীদ অই যাই, তাইলে বাচ্চাগুরে আপনে দ্বীনি শিক্ষা শিক্ষিত করিয়া আল্লাহর পথর পথিক বানাইবা। আর যদি আমি ফিরিয়া আইয়াই গাজী অইয়া, তাইলে ইনশাআল্লাহ আমি আমার বাচ্চার দায়িত্ব আমার উপরে নিমু। কিন্তু আল্লাহর হুকুম, শাহজালাল সাব 4 বছরর শিশু, আল্লাহর ওলি। অউ সময় তান বাবা গিয়া, মা মারা গেলা 2 বছর, আর বাবা 4 বছর বয়সো গিয়া ইসলামর জিহাদো গিয়া আল্লাহর ওলি শহীদ অই গেলা। সুবহানাল্লাহ। মাও হারাইলিলা, বাবাও হারাইলিলা। এতিম শাহজালাল মুজাররদে ইয়ামানি মামার গেছে লালিত পালিত অইয়া 7 বছরর ভিতরে আল্লাহর বন্দা 30 পারা কুরআনর হাফিজ বনি গেল। ও ভাই, আল্লাহর কুন চেরাগ, আল্লাহর দেওয়া, আল্লাহর কুন মকবুল বন্দা আমরা পাইছি, ইটা বউত বড় ভাগ্যর কথা। আজকে সারা পৃথিবীত শাহজালাল সাবর নাম দাম আছে, আল্লাহর ওলির নাম আছে। সুবহানাল্লাহ। হযরত শাহজালাল মুজাররদে ইয়ামানির জন্মস্থানো কিছুদিন আগে আমার মতে হতভাগা যাওয়ার সুযোগ অইছে। কিছু হনো স্থানীয় মানষে কইলা যে ই এরিয়াটা অইলো হযরত শাহজালাল মুজাররদে ইয়ামানির জন্মস্থান। আমি মনে মনে কইলাম যে, "আল্লাহ, আমার মতো হতভাগারে তুমি কবুল করছো। তুমার ওলি এত দূর তনে, যে জাগাত আইজ বিমানে যাইতে প্রায় 6-7 ঘন্টা লাগে, ই জমানাত আল্লাহর ওলি এই নদী সমুদ্রগুলা পার অইয়া কিভাবে এই জমিনো আইয়া দ্বীন প্রচার করছইন।" সুবহানাল্লাহ। আল্লাহর ওলির ত্যাগ কিয়ামত পর্যন্ত ভুলবার সুযোগ নাই রে ভাই। 7 বছর বয়স অই গেলা কুরআনর হাফিজ, মাত্র 12 তনে 13 বছরর ভিতরে আল্লায় তানরে দুনিয়াবি যত ইলিমর দরকার আছিল, কুরআন হাদিসর ইলিম, সব ইলিম আল্লায় তান মামার উসিলায় হযরত শাহজালাল সাবরে দান করিলেন। আল্লাহর বন্দা একজন পাক্কা আলিম অই গেলা, সাথে সাথে আল্লায় তানরে একজন মকবুল ওলি আল্লায় রূপান্তরিত করিলা। কারণ শাহজালাল সাবর মামা যেইন আছলা, সৈয়দ সাব হুজুর, এই সৈয়দ সাব হুজুর এমন এক ব্যক্তি আছলা, যেইন একদিকে আলিম আছলা, অন্যদিকে আল্লাহর এক মকবুল ওলি আছলা। শাহজালাল মুজাররদে ইয়ামানি রহমতুল্লাহ আলাইহিরে আল্লাহর বন্দা হাফিজ বানাইলা, আলিম বানাইলা, পাশাপাশি আল্লাহর মকবুল ওলিতে রূপান্তরিত। আল্লাহর হুকুম, আল্লাহর ওলিয়ে চেষ্টা করিয়া অউ লাইন ধরাইয়া দিলা। সুবহানাল্লাহ। একটা ঘটনা লেখছইন যে, যে ঘটনারে কেন্দ্র করিয়া শাহজালাল সাবরে তান মামা সাবে এই জমিনর উদ্দেশ্যে পাঠাইছে। আল্লাহু আ'লাম। লেখছইন যে শাহজালাল সাবর মামা সাবর খেদমতো, সৈয়দ সাব হুজুরর খেদমতো একবার এক জঙ্গলর হরিণী আইয়া আল্লাহর ওলির গেছে বিচার দিছে। কিতা বিচার? আল্লাহর ওলি, জঙ্গলো একটা বাঘ আছে, আমি প্রতি বছর যখন বাচ্চা জন্ম দেই, আমি বাচ্চাটা প্রসব করিয়া মাত্র কয়েকদিনর ভিতরে আমার দুধর বাচ্চাটারে একটা বাঘিনী আইয়া ধরিয়া খাইলে। আমার কিচ্ছু করার থাকে না। একদিকে বাচ্চাগু খাইলায়, অন্যদিকে আমি মা হরিণী, দুধর কষ্টে আমি খুব কষ্ট পাই। আল্লাহর ওলি, আপনার গেছে বিচার দিলাম, আমার বিচারটা করিয়া দেন।" সুবহানাল্লাহ। আল্লাহর ওলি শাহজালাল মুজাররদি ইয়ামনি রহমতুল্লাহ আলাইহির মামা সাব, সৈয়দ সাব হুজুর সৈয়দ আহমদ কবির সাবে অউ সময় চিন্তা করলা রে, আমার শাহজালালরে তো আমি অউ লাইনে দীক্ষা দিয়ার, দেখি আমার শাহজালালরে আল্লায় কতখান কামিয়াবি দান করছইন। অউ সময় আল্লাহর ওলিয়ে শাহজালাল মুজাররদি ইয়ামনিরে ডাকিয়া কইলা, "বাবা যাও চাইন, অউ হরিণীর লগে গিয়া হরিণীর বিচারটা গিয়া করিয়া দিও।" মাত বুঝরা নি বা সাব? একদিন সুযোগ অইলে শাহজালাল সাবর গেইটো হামাইবার আতর বাম গালাত মুসলিম সাহিত্য সংসদ আছে, কেমুসাস। অনো হামাইয়া শাহজালাল সাবর জীবনী আর বিশেষ করি যদি কষ্ট করি মিলাইতা পারইন, ইবনে বতুতার সফরনামা অখান বার করিয়া একটু পড়ইন যান। মাত বুঝাইতে পারছি? আল্লাহর ওলিয়ে যখন এই কথা কইয়া কইলা যে বিচার করিয়া দিয়া অইয়া, তখন আল্লাহর ওলি শাহজালাল মুজাররদি ইয়ামনি গেলা। আর ইবাদি হজরতে শাহজালাল সাবর মামা, তান পীর মুর্শিদ, তান উস্তাদ, খানেকাত বইয়া জঙ্গল মুখায় রাডার ফিট করছইন, সিসি ক্যামেরা বুঝইন। আইজকে না সিসি ক্যামেরা ভালা রে ভাই, সিসি ক্যামেরা ইগু আইজকে নায়। ইসলামর প্রথম যুগ তনে আল্লাহর মকবুল বন্দা অকলর ভিতরে আল্লায় CC camera fit করি আইলে। আর সিসি ক্যামেরার বড় প্রমাণ, আমার নবীজির বাদে কিয়ামত পর্যন্ত আল্লায় ই জমিনো আল্লাহর মকবুল বন্দা অকলরে যেন দিছইন, আমার নবীর লগে তো কুনু জিনিসর তুলনা চলে না। সিসি ক্যামেরা অর্থাৎ বাস্তবে ভিতরর চক্ষু দিয়া দেখা, ইটা আল্লাহর ওলি অকলরে, আল্লাহর নবীর সাহাবী অকলরে আল্লায় দান করছলা। জুরে কইন সুবহানাল্লাহ। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তো অতুলনীয়। নবীর সাহাবী হযরতে উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু মসজিদে নববীত খুতবা দেওয়াত থাকা অবস্থায় সাইয়েদনা উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু প্রায় 200 মাইল দূরই আল্লাহর ওলিয়ে তান ভিতরর চক্ষু দিয়া, অন্তর চক্ষু দিয়া আল্লাহর নবীর সাহাবী হযরতে সাইয়েদনা উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু প্রায় 200 মাইল দূরই মুসলমান সারিয়া বাহিনীরে আল্লাহর নবীর সাহাবীয়ে সতর্ক করিয়া দুশমন অকলর হাত তনে বাঁচার লাগি একটা আওয়াজ দিছলা, "ইয়া সারিয়াতু আল জাবাল, আল জাবাল, আল জাবাল।" মুজাহিদ অকল, তুমরা পাহাড়র দিকে লক্ষ্য করো। হে সারিয়া বাহিনী, পাহাড়র দিকে লক্ষ্য করো। এই কথাখান যখন কইছইন, এই কথাখান যখন কইছইন, জুমার খুতবা দেওয়ার মাঝখানো হঠাৎ করি এই ঘোষণা যখন আইছে, তখন মুসলমান অকল, নবীর সাহাবী অকল, মসজিদে নববীর মুসল্লি অকল থ বনি গেলা যে ই কিতারে, হযরত উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু খুতবা দিরা একটা প্রসঙ্গ নিয়া হঠাৎ করিয়া ইয়া সারিয়াতুল জাবাল কইয়া কিতা সম্বোধন করলা? এটা বেড়া লাগার কথা নায় নি সাব? মাতউক্কা। স্বাভাবিক একটা প্রশ্নবিদ্ধ, একটা প্রশ্ন আইয়ে। আমি আব্দুল আহাদে আপনারার সামনে, আমি আব্দুল আহাদে আপনারার সামনে কথা কইয়ার অলি আল্লাহ সম্পর্কে। কথাখান বুঝইন জানো। আমি আপনারার সামনে অলি আল্লাহ সম্পর্কে মাতিয়ার। হঠাৎ করি যদি আমি অউ ওয়াজর মাঝখানো যদি উঠিয়া কই, "ও আম্মা, মেঘ আইবো, আমার কাপড়গুইন ছাতর উপরে, অগুইনতা নিও ঘরো।" ভালা করি বুঝইন জানো, আমি বাস্তবতার খাতিরে বুঝাইতাম চাই। আমি একটা প্রসঙ্গ নিয়া কুলাউড়া কিতা আমতৈল মাহফিলো আল্লাহর এক অলির শানো আমি মাতিয়ার। ইনো হঠাৎ করি আম্মার কথা আইবো কেনে? এর মাঝে আম্মা মোর কাপড়গুইন ছাদর উপরে, মেঘ আইবো, অগুইনতা ঘরো নিও, একটা বেড়া লাগা, বেড়া লাগা লাগবো না সাব? ঠিক তেমনি ভাবে হযরত সাইয়েদনা উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু, নবীজির জলিলুল কদর সাহাবী, ইসলাম জগতর দ্বিতীয় খলিফা, হযরত উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু বক্তব্য বয়ান দিরা মসজিদে নববীত, হঠাৎ করিয়া কইলা, "ইয়া সারিয়াতুল জাবাল, হে সারিয়া বাহিনী, পাহাড়র দিকে লক্ষ্য করো।" তাইলে বুঝা গেল যে নির্ধারিত খুতবার মাঝে হঠাৎ করিয়া আইল, "ও সারিয়া বাহিনী, পাহাড়ে দেখি খিয়াল করো।" অপ্রাসঙ্গিক একটা বক্তব্য আইছে না? মাতলা না আপনারা, আমার কথা বুঝছইন না মনে হয়। একটা প্রসঙ্গে বক্তব্য দিরা, আখতা উঠিয়া কইলা, "ও সারিয়া বাহিনী, পাহাড়ে দেখি খিয়াল করো, পাহাড়ে দেখি খিয়াল করো।" তে ইখান কইলে তো মুসল্লি অকলে প্রশ্ন করবা না নি, আপনে বয়ান দিরা নামাজর উপরে, বয়ান দিরা রোজার উপরে, বয়ান দিরা অউ বিষয়র উপরে, আপনে আখতা কইন কি? ও সারিয়া বাহিনী, পাহাড়েদি খিয়াল করো, ও উমর, ও নবীজির সাহাবী উমর, আপনে এমন করি কইলা কেনে, কিতা অইছিল আপনার? তখন হজরতে উমর রাদিয়াল্লাহু তাআলা আনহুরে যখন নামাজর বাদে জিকাইছইন, জিকানির বাদে আল্লাহর হাবিবর সাহাবী সাইয়েদনা উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু জবাব দেইন, "ও ভাই অকল, আমি যখন খুতবা দেওয়াত লাগছি, হঠাৎ করিয়া আমার অন্তর্চক্ষু দিয়া আমি 200 মাইল দূরই মুজাহিদ মুসলমান অকলর বায়দি, মুসলমান মুজাহিদ বাহিনীর বায়দি আমার চক্ষুরটান নজর গিয়া পড়ছিল। আমি চাইয়া দেখলাম মুসলমান অকল ইসলামর যুদ্ধ জিহাদ করিয়া একটা পাহাড়র নিচে তাইন তাইন আশ্রয় লইয়া বইছইন। এমতো অবস্থায় তাইন তাইন মনে করছইন জিহাদর ময়দানো বিজয় অইগেছে, কাফির অকল গেছেগি, কিন্তু কাফির অকলে যেন চক্রান্ত করিয়া পাহাড়র অপর দিক তনে আইয়া তান তানর উপরে হামলা করিয়া বই যার, ইখান তান তানর খিয়াল নাই। আমি উমর, আমি নবীর সাহাবী উমর ইবনুল খাত্তাব, আমি সাইয়েদুনা উমরে 200 মাইল দূর তনে নবীজির মসজিদ তনে ভিতরর চক্ষু দিয়া যখন এই দৃশ্যটা আমার চক্ষুত ভাসিয়া উঠছে, তখন আমি দেখলাম এখন গুরুত্বপূর্ণ অইলো আমার সেই মুসলমান অকলরে আমি সতর্ক করিয়া দুশমনর হাত তনে বাঁচানির দরকার। অউ আমি উমরে নবীজির মসজিদ তনে আমি একটা আওয়াজ দিলাম, ইয়া সারিয়াতুল জাবাল, হে সারিয়া বাহিনী, পাহাড়র দিকে খিয়াল রাখো, হে সারিয়া বাহিনী, পাহাড়র দিকে লক্ষ্য রাখো। আমার এই আওয়াজটা যখন মসজিদে নববী তনে আমি 200 মাইল দূরে পৌঁছাইছি, আল্লাহর হুকুম, আমার এই আওয়াজটা আল্লায় সেই মুজাহিদ অকলর কানো নিয়া পৌঁছাইছে। আর খালি পৌঁছাইছে না, আমার এই আওয়াজটা হুনিয়া মুসলমান মুজাহিদ অকলে পাহাড়র দিকে দুশমন অকলর বায়দি গিয়া তারা লক্ষ্য করিয়া তীর তরোয়াল চালাইয়া হামলা চালাইছে। এক সময় কাফির অকল পরাজয় বরণ করিয়া ই মাঠ ছাড়িয়া যাইতে বাধ্য অইছে। আল্লাহর হুকুম, আমার মুসলমান মুজাহিদ অকল ইসলামর বিজয় পতাকা লইয়া এখন মদিনা শরীফর উদ্দেশ্যে রওয়ানা দিল। তাইলে সেই ধরনর আল্লাহর মকবুল বন্দা অকলর সিসি ক্যামেরা অর্থাৎ ভিতরর চক্ষু দিয়া দেখার ক্ষমতা আছে নি না নাই? মাতইন না কেনে, আছে নি না নাই? আছে। শাহজালাল সাবর মামা সৈয়দ আহমদ কবির সাব রহমতুল্লাহ আলাইহি আল্লাহর ওলিয়ে বাগনারে ফাটাইয়া তাইনও তান খানকাত বইয়া হবায়দি ফিট করিচ্ছইন সিসি ক্যামেরা। কারণ মানুষ কম বয়সী, যদি কুনু অসুবিধা অয় তে অন্তনে আল্লাহর ওলিয়ে ইখানর খিয়াল করাইয়া দিন। মাতইন না? আল্লাহর দয়া, দেখছইন যে শাহজালাল সাব মাশাআল্লাহ হিনো গিয়া সাকসেস অইগেছে। আল্লাহর ওলি সাকসেস অইয়া আইছইন, আওয়ার বাদে জিকাইছইন, কিতা কইলা? লে সাব, বাঘে বাচ্চা খাইলিছে, আর তো কিচ্ছু করার নাই। কান্দাত আনিয়া ডাকিয়া এক কানো ধরছি আর ডাইনাদি চড় একটা মারছি। কইলাম, "তুই খাইতে হরিণীর বাচ্চা, কিন্তু তাইর দুধর বাচ্চা ধরিয়া খাইতে।" এমন ইনসাফ পাইলে কই? বিচার করিতে। আল্লাহর ওলিয়ে চিন্তা করলা যে আল্লাহর দয়া, আমার বাগনারে আল্লাহর হুকুমে যেলা চাইছলাম বানাইতাম, আল্লায় কবুল করিলিছে। মাতইন না? বাবা, ও সাব, এই জমিনর মাঝে আল্লাহর গুলামরে আল্লায় কত উপরে উঠাইছিল, আলহামদুলিল্লাহ। এর বাস্তবতা অইলা এই জমিনর ইসলামর দাওয়াত প্রচার প্রসার কাজ। ভারতর জমিনো যদি কুনুদিন আল্লায় নেওয়ায় আজমির শরীফ, হজরতে খাজা আজমিরি সঞ্জরি রহমতুল্লাহ আলাইহির জিয়ারত করিয়া আইন যানো। আজকে যে বন্ধু অকলে অলি আল্লাহর বিরুদ্ধে মাতে, তারে জিকাইন যানো, হে কয়জন মানষরে কলমা পড়িয়া মুসলমান বানাইছে। এক খাজা সাবর আতো 99 লাখ মানুষ, প্রায় 1 কোটি মানুষ কলমা পড়িয়া মুসলমান। যাইননি কতবা? এখন পর্যন্ত সেই স্মৃতি ধরিয়া আছে, আমি গুলামরে আল্লায় কয়েকবার নেওয়াইছি। একদিন গিয়া পারলে তার আগর পাহাড়ো উঠইন যান, যে পাহাড়ো আল্লাহর ওলি এক জাগাত বইয়া খানকা করতা, জিকির আজকার। রাজা পৃথ্বীরাজর মানষে ওই সময় উপরে তনে বড় একটা পাথর গড়াইয়া ছাড়িয়া দিছিল। পাহাড় তনে লামিয়া আইতে সময় অর্ধেক পথ আইয়ারলে এই পাথরটা দেখা যায় আল্লাহর ওলির খানকার জাগাত। হনর মানষে কইছে, "বা আল্লায় বালা জানো।" আল্লাহর ওলিরে যখন পাথরটা গড়াইয়া ছাড়িচ্ছে উপরে তনে, গড়াইয়া আইতে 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 আল্লাহর ওলি নমাজো তাশাহুদর হালতো। ওই সময় আল্লাহর ওলিয়ে আঙ্গুল দিয়া অলা একটা ধাক্কা মারছইন। কসম আল্লার, আইজ পর্যন্ত সেই আঙ্গুলর চিহ্ন সহ পাত্তরটা খাড়া অইতা আছে। এখন পর্যন্ত খাড়া অইতা আছে। সেই যেভাবে খাড়া, অউ খাড়াউ রইছে আইজ। বুঝা যায় গইড় মারলে ই পাত্তরে কতজনরে লইয়া যাইবো। কিন্তু আইজকে এত বছর ধরিয়া আল্লার ওলির এই স্মৃতি ধরিয়া রাখছে। সুবহানাল্লাহ। আপনে আশ্চর্য অইবা, এই জমিনর মাঝে আল্লার মকবুল বন্দা অকলর স্মৃতিরে, বিশেষ করি দিল্লির জমিনো যখন আপনে যাইবা, কুতবুদ্দিন বখতিয়ার কাকি রহমতুল্লাহ আলাইহির জিয়ারত করবা। ও ভাই, ওলি আল্লার মান আমরা বাড়াইবার কিচ্ছু নাই। আল্লায় নিজে কইলিছইন, লা খাউফ। শাহজালাল সাবে এমনে যাইতানি বাঘর বিচার করাত? শাহজালাল সাবর ডর নাই, ইখান আল্লায় কুরআন শরীফো কইয়া দিলাইছে। আরে আল্লার ওলি বনি গেছো, তুমার ডর নাই। মাতইন না। আব্দুল আহাদর লাখান বেটা অইলে ডরাইয়া তো এমনেউ জাগা সবতা শেষ। কিন্তু আল্লার ওলি গতিকে ডর নাই। মাতইন না কেনে? শাহজালাল সাবর ডর নাই কেনে? বুলে, এই আল্লার ওলি বনি গেছইন। দয়া করি কউক্কা, কিতা বনি গেছইন? আল্লার ওলি বনি গেছইন। হজরতে শাহ আমানত সাবর ডর নাই কেনে? বুলে, এইন আল্লার ওলি বনি গেছইন। হজরত শাহ পরানর ডর নাই কেনে? বুলে, এইন আল্লার ওলি বনি গেছইন। ওয়ালা হুম ইয়াহজানুন, এইন চিন্তাও নাই। কেনে? বুলে, এইন এমন ভাবে আল্লার গুলামি করছইন, তান জীবনর যত চিন্তা আছিল, সবতা দিল তনে হরাইয়া খালি আল্লার গুলামির জীবন কাটাইছে। অন মনো থাকে জানো, বন্ধু কারে কয়? ই আমার লাখান মুল্লা বেটায় একটু সুরত ধরিয়া, আব্বা জুব্বা তুব্বা কুব্বা ফাগড়ি টাগড়ি লাগাইয়া, আর ভাব ধরিয়া আইলেউ বুলে, "মা, ইগু মনো কইন আল্লার এক ওলি লাগে।" জি না। ই বাহ্যিক সুরতর মাঝে গতবার আপনারা এলাকাত, নাম কইতাম না, নাইলে গ্রাম চিনিলিবা। এক জাগাত এক হুজুর পাইলাম, আমার আগে ওয়াজ করিয়া দোয়া কররা। তো হুজুরে দোয়াত কইরা, "আয় পরওয়ারদিগার, দেশ বিদেশ তনে কত হাজার হাজার মানুষ আমাকে তুমার ওলি বলে গো আল্লাহ।" আমি কই, "দৌড় বেটা খাই।" কুন বলদর মা? এ বলদ, তোরে কে গিয়া কইছে? কত বড় ভন্ড। কয়, "আল্লাহ গো, আমার কাছে অনেক দোয়া চায়, আমি দোয়া করে দিতে পারি না গো আল্লাহ।" হুনো, কিলা বেছে রাইয়া দেও। আস্তে আস্তে আমি নাই। একদিন যুদি পাইন, তে অউ যেন বামনা বাজারর ইমাম সাব হুজুর, মৌলানা আব্দুল মালিক রাজনগরী মনসুরি সাব হুজুর, হুজুররে জিকাইন জানো, বুলে, "আব্দুল আহাদে অখানতা কইছিল।" গতবার এক মাহফিলো গাট্টা এক পীর আইছলা। ইয়া, মাউদি ইতা কইলো কিতা বা? আমি আস্তে আস্তে মানষে আর দোয়াত আত থইয়া মানষে খালি কুল কুলাইয়া। বিশ্বাস করউক্কা, খালি আস্তে আস্তে। এ বলদে কয় কিতা বে ইতা? মাত বুঝরানি বা সাব? কত জাতর ভন্ডামির বাজার, আল্লাহ। আল্লায় আমরার সিলেটরে বাঁচাইছে রে ভাই। মাশাআল্লাহ, যুদি একটু লাম্বা বায়দি যাইন, বিশেষ করি অউ চায়নার কান্দা বায়দি যুদি যাইন, একদিন চিনইন নি? আলহামদুলিল্লাহ। যুদি যাইন তে দেখবানে ভন্ড অকলর কত বাজার। যাই হোক, আল্লায় আমরারে বড় মায়া করছইন। একটু খেয়াল করিও নুক্কা। আল্লায় আমরারে বড় মায়া করছইন। এই ফিতনার জামানাত আল্লার মকবুল বন্দা অকলর লগ আল্লায় আমরারে ধরাইছইন। কউক্কা আলহামদুলিল্লাহ। একটু বুঝিয়া জবাব দেউক্কা। অলি শব্দর কয়টা অর্থ কইছি? তিনটার মাঝে কইছি কয়টা? জুরে কইতা না, কইছি কয়টা? অলি, অলি, আল্লার বন্ধু, অলি আল্লাহ, যিনি আল্লার, আশা করি বুঝিলাইতা পারছইন, ভন্ডামি করিয়া বন্ধু অওয়া যায় না, আল্লার গুলামি করিয়া, আল্লার রেজামন্দি করিয়া আল্লার বন্ধু অইতে অইবো। ঠিক নি না? ঠিক না? এর দায় মনো থাকে জানো, আমরার পীর মুর্শিদরে আমরা যত জীবন দেখছি, কউক্কা আল্লার অলির জীবনে আল্লার রাস্তায় কঠিন পরিশ্রম করছইন নি না করছইন না? শুনা ভাই, এনে জুরে কউক্কা, করছইন নি না করছইন না? কউক্কা আল্লার অলির খেদমত এই জমিনো অবিস্মরণীয়। আজকে আল্লার অলির যে খেদমত, কুরআন শরীফর যে খেদমত, অউ তো আপনারা আল্লায় দিলে আইজ তনে 4 দিন বা 5 দিনর কালো, ইনশাআল্লাহ, মাত্র 5 দিনর কালো, সারা দুনিয়া ব্যাপী যে খেদমত, আল্লার অলির কুরআন শরীফর যে খেদমতটা জারি অইবো। সাব অকল, এই ত্যাগ আল্লার অলিয়ে যেন করিয়া, আমার পীর মুর্শিদ বড় সাব কিবলা কইরা, প্রায় সময় কইন যে, যেদিন আমি গোসল দেওয়াইলাম, আল্লার অলির আতর মাঝে যে জ্বালাইল দাগটা দেখলাম, সেই দাগে মনো করে আল্লার অলিয়ে এই কুরআন শরীফর খিদমতরে জারি রাখতে গিয়া, কুরআন শরীফর পাখি অকলরে, কুরআন শরীফর খাদিম অকলরে আল্লার অলিয়ে নিজর আতে খানি পাকাইয়া দিতে গিয়া আত পর্যন্ত জ্বালাইছে। আল্লাহু আকবার। ইয়া আমার ভাই অকল, আমি কথাখানরে শেষ করি আনতাম চাইরাম, কথাখানরে শেষ করি আনতাম চাইরাম। অলি শব্দের 2 নম্বর অর্থ অইলো অভিভাবক। দয়া করি কউক্কা, অলি শব্দের 2 নম্বর অর্থ কিতা? অভিভাবক। অলি শব্দের 3 নম্বর অর্থ অইলো পথ প্রদর্শক। আমি কওয়াত লাগছিলাম, অলি শব্দের প্রাথমিক তিনটা অর্থ, এর মাঝে একটা কইছি। কুনুদিন আল্লায় সুযোগ দিলে আমি আমার বাকিগুলা ফুরাইমু। আমি কিছুটা ধারণা দিতাম পারছি নি সাব অকল, যে অলি আল্লাহ কি ইচ্ছা মতো চলাফিরা করিয়া, ভন্ডামি করিয়া, যেলা মনে চায় অলার সুরত ধরিয়া অলি আল্লাহ অওয়া যায়, না আল্লাহর গুলামি করিয়া আল্লাহর অলি অইতে অইবো? দয়া করি জুরে কইতে অইবো, আল্লাহর গুলামি করা লাগবো। আর যদি অলি বনি যাইতা পারইন, তে মনো রাখইন জানো, আল্লাহুল মাওলা, আল্লাহুল কুল। তুমি আল্লাহর বনি যাও, আল্লাহর সৃষ্টি জগতর সবটা আল্লায় তুমার বানাইয়া দিবা। আপনে আল্লাহর বনউক্কা, আপনে আল্লাহর বনউক্কা। শাহজালাল সাব আল্লাহর বনছিলা গতিকে ই জমিনো তানরে কিচ্ছু আটকাইতে পারছে না। ঠিক নি না? ঠিক না? আল্লাহর অলি খাজা সাব আল্লাহর বনছিলা গতিকে পৃথ্বীরাজে বউত্তা করিয়া আল্লাহর অলির কিচ্ছু করতে পারছে না। আল্লাহ, তুমি আমরারে কবুল করো, কউক্কা আমিন। আরো জুরে কউক্কা আমিন। আমার ই ভাইয়াইন্তে আবদার করছইন, ই আল্লাহর মকবুল অলির মাহফিলটা আপনারার লগে জারি থাকতো। আগামীতে ই মাহফিলটা অইতো নি বা সাব? জুরে কউক্কা, ই মাহফিলটা অইতো নি? শুনা ভাই, জুরে কউক্কা, অইতো নি? অইতে অইলে আল্লাহর ওয়াস্তে চাইরজন ভাই আমি চাইমু, মাইক।